గుర్తుంచుకోవాల్సింది ఇది. మానవ జన్మకు మనం ఏమి తిన్నా తినకపోయినా, సంపాదించినా సంపాదించకపోయినా, కూడబెట్టినా కూడబెట్టకపోయినా మోక్షాన్ని సంపాదించుకోవాలి. ఈ మానవ జన్మ సామాన్యంగా రాదు. ఎన్నో జన్మల పుణ్య ఫలం, ఎన్ని వేల జన్మ, ఒక జన్మ రెండు జన్మలు కాదు, వందలు వేల జన్మల్లో మనం సంపాదించుకున్నంత ఆ పుణ్యాన్నంతా కూడా భగవంతుడు మన మీద దయచేత వాటినంతా ఒక చేట చేర్చి, ఏ జన్మకు ఆ జన్మకు మర్చిపోతాం మనం చేసినవి, ఆయన గుర్తుంచుకుంటాడు. పాపం వాడు ఇంత పుణ్యం చేసుకున్నాడు, ఇంత పుణ్యం చేసుకున్నాడు అని అన్ని జన్మల్లో కొద్దిగా కొద్దిగా పుణ్యాన్నంతా కూడా ఒక చోట చేర్చి ఒక మానవుడి జన్మెత్తడానికి ఎంత పుణ్యం కావాలో అంత పుణ్యాన్ని ఆయనే కూడబెట్టి మనకు మానవ జన్మిస్తాడు. దీన్ని ఏం చేస్తున్నాం? పాడు చేస్తున్నాం. ఏమి తెలియని పసిపిల్లవాడికి ఒక కోహినూరు వజ్రం తెచ్చిస్తే ఏమవుతుంది? కోహినూరు వజ్రం తెచ్చిస్తే రాయని పారేస్తాం. అట్లాగే మనకి మానవ జన్మ కూడా దీని విలువ తెలియట్లేదు. వెంకటేశ్వర స్వామి ఒక్కడే కలియుగంలో. ఇంకొక విశేషం ఏమిటంటే, కృష్ణుణ్ణి వెంకటేశ్వర స్వామిని పూజించినప్పుడు ఇంకా లక్ష్మీదేవిని కూడా పూజించాల్సిన అవసరం లేదట. ఎందుకు? లక్ష్మీదేవిని వక్షస్థలంలో నిలుపుకున్నవాడు వెంకటేశ్వరుడు కాబట్టి శ్రియాధ్యాసిత వక్షసం శ్రితదేశ సమందారం శ్రీనివాసమహం భజే అన్నట్టుగా ఆశ్రితుల యొక్క చేతిలో మందారం లాంటి వాడు ఆ స్వామిని మనం ఆశ్రయిద్దాం. వెంకటేశ్వర భగవానికి జై. మీ అయ్యగారు పాపం మీ మీద ప్రేమ ఎక్కువ, గడియారం చూపెడుతున్నారు. అదే ఇప్పుడు ఆ పక్కన సెకండ్ షో సినిమా వేస్తే ఫ్రీ అంటే అర్ధరాత్రి 2.5 గంటల దాకా కూర్చొని చూస్తాం. జై శ్రీమన్నారాయణ. జై శ్రీమన్నారాయణ. ఓం శ్రీ లక్ష్మీనారాయణాభ్యాం నమః అనండి. ఓం శ్రీ లక్ష్మీ నారాయణాభ్యాం నమః అనండి. అనలేకపోయిన వాళ్ళు ఓం శ్రీ లక్ష్మీనారాయణ లక్ష్మీనారాయణ అనుకుంటూ కుంకుమ వేయండి. ఓం శ్రీ నమః. ఓం శ్రీ మహాలక్ష్మీ నమః. శ్రీ మహాలక్ష్మీ నమః. ఓం నిత్యాగతాయై నమః. ఓం అనంత నిత్యాయై నమః. ఓం నందిన్యై నమః. ఓం జనరంజన్యై నమః. ఓం శ్రీం నిత్యప్రకాశిన్యై నమః. ఓం శ్రీం స్వప్రకాశస్వరూపిణ్యై నమః. ఓం శ్రీం మహాలక్ష్మీ నమః. ఓం శ్రీం మహాకాళ్యై నమః. ఓం శ్రీం మహాకన్యాయై నమః. ఓం శ్రీం సరస్వత్యై నమః. ఓం శ్రీం భోగవైభవసందాత్రే నమః. ఓం శ్రీం భక్తానుగ్రహకారిణ్యై నమః. ఓం శ్రీం ఈశావాసాయై నమః. ఓం శ్రీం శ్రీ నమః. ఓం శ్రీం మహామాయాయై నమః. ఓం శ్రీం మహాదేవ్యై నమః. ఓం శ్రీం మహేశ్వర్యై నమః. ఓం శ్రీం ఉల్లేఖాయై నమః. ఓం శ్రీం పరమాయై నమః. ఓం శ్రీం శక్తయే నమః. ఓం శ్రీం మాతృకా బీజరూపిణ్యై నమః. ఓం శ్రీం నిత్యానందాయై నమః. ఓం శ్రీం నిత్యబోధాయై నమః. ఓం శ్రీం నాదిన్యై నమః. ఓం శ్రీం జనమోదిన్యై నమః. ఓం శ్రీం సత్యప్రత్యయై నమః. ఓం శ్రీం సప్రకాశాత్మరూపిణ్యై నమః. ఓం శ్రీం త్రిపురాయై నమః. ఓం శ్రీం భైరవ్యై నమః. ఓం శ్రీం విద్యాయై నమః. ఓం శ్రీం హంసాయై నమః. ఓం శ్రీం వాగీశ్వర్యై నమః. ఓం శ్రీం శివాయై నమః. ఓం శ్రీం వాగ్దేవ్యై నమః. ఓం శ్రీం మహారాత్రే నమః. ఓం శ్రీం కాళరాత్రే నమః. ఓం శ్రీం త్రిలోచనాయై నమః. ఓం శ్రీం భద్రకాళ్యై నమః. ఓం శ్రీం కరాళ్యై నమః. ఓం శ్రీం మహాకాళ్యై నమః. ఓం శ్రీం తిలోత్తమాయై నమః. ఓం శ్రీం కాళ్యై నమః. ఓం శ్రీం కరాళవక్త్రాంతాయై నమః. ఓం శ్రీం కామాక్షై నమః. ఓం శ్రీం కామదాయై నమః. ఓం శ్రీం శుభాయై నమః. ఓం శ్రీం చండికాయై నమః. ఓం శ్రీం చంద్రరూపేశాయ నమః. ఓం శ్రీం చాముండాయ నమః. ఓం శ్రీం చక్రధారిణ్యై నమః. ఓం శ్రీం త్రైలోక్యజనన్యై నమః. ఓం శ్రీం దేవ్యై నమః. ఓం శ్రీం త్రైలోక్య విజయోత్తమాయై నమః. ఓం శ్రీం సిద్ధలక్ష్మీ నమః. ఓం శ్రీం క్రియాలక్ష్మీ నమః. ఓం శ్రీం మోక్షలక్ష్మీ నమః. ఓం శ్రీం ప్రసాదిన్యై నమః. ఓం శ్రీం ఉమాయై నమః. ఓం శ్రీం భగవత్యై నమః. ఓం శ్రీం దుర్గాయై నమః. ఓం శ్రీం మహేంద్రే నమః. ఓం శ్రీం దాక్షాయణ్యై నమః. ఓం శ్రీం శిఖాయై నమః. ఓం శ్రీం ప్రత్యంగిరాయై నమః. ఓం శ్రీం ధరాయై నమః. ఓం శ్రీం వేలాయై నమః. ఓం శ్రీం లోకమాత్రే నమః. ఇవాళ ఎక్కడ చూసినా ప్రత్యంగిరాదేవి పూజలు అని చేస్తున్నారు. లక్ష్మీదేవి ప్రత్యంగిర, ఈమెను చేస్తే చాలు ప్రత్యంగిర చేసినట్టు. వారాహి పూజలు చేస్తున్నారు దరిద్రంగా. నరసింహ. వారాహి పూజలు చేస్తే వంశాలే పోతాయట. ఎవరు పిల్ల పాపలు ఎవరు లేని వాళ్ళు చేయాలి వారాహి పూజ. వారాహి పూజ చేస్తే సర్వం స్వాహ. తెలిసి తెలియక ఆ యూట్యూబ్లు చూసి చేయకూడదు. మీకు తెలిసిన అయ్యగారు ఎవరైనా ఉంటే ఆయన అడిగి చేయండి. ఇక్కడ చెప్తున్నారు. ఓం ప్రత్యంగిరాయే నమః. లక్ష్మీ సహస్ర లక్ష్మీదేవి ప్రత్యంగిర, ఆమె వారాయి, అన్నీ ఆమె. కాబట్టి ఆమెను పూజిస్తే చాలు, అన్ని సంపదలు ఆమె ఇస్తుంది. రకరకాల దేవతల ఫోటోలు పెట్టుకొని పూజ చేయకండి. ఓం ధరాయే నమః. ఓం వేలాయే నమః. ఓం లోకమాత్రే నమః. ఓం హరిప్రియాయే నమః. ఓం పార్వత్యే నమః. ఓం శ్రీం పరమాయే నమః. ఓం శ్రీం దేవ్యే నమః. ఓం శ్రీం బ్రహ్మ విద్యాప్రదాయిన్యే నమః. ఓం శ్రీం అరూపాయే నమః. ఓం శ్రీం బహురూపాయే నమః. ఓం శ్రీం విరూపాయే నమః. ఓం శ్రీం విశ్వరూపిణ్యే నమః. ఓం శ్రీం పంచభూతాత్మికాయే నమః. ఓం శ్రీం వాణ్యే నమః. ఓం శ్రీం పంచభూతాత్మికాయే నమః. ఓం శ్రీం పరాయే నమః. ఓం శ్రీం కాళిన్యే నమః. ఓం శ్రీం పంచికాయ నమః. ఓం శ్రీం వాగ్మిన్యే నమః. ఓం శ్రీం హవిషే నమః. ఓం శ్రీం ప్రత్యధిదేవతాయే నమః. ఓం శ్రీం దేవమాత్రే నమః. ఓం శ్రీం సురేశానాయే నమః. ఓం శ్రీం వేదగర్భాయ నమః. ఓం శ్రీం అంబికాయై నమః. ఓం శ్రీం దృత్యై నమః. ఓం శ్రీం సంఖ్యాయై నమః. ఓం శ్రీం దాతయే నమః. ఓం శ్రీం క్రియాశక్త్యై నమః. ఓం శ్రీం ప్రకృత్యై నమః. ఓం శ్రీం మోహిన్యై నమః. ఓం శ్రీం మహ్యై నమః. ఓం శ్రీం యజ్ఞవిద్యాయై నమః. ఓం శ్రీం మహావిద్యాయై నమః. ఓం శ్రీం గృహ్య విద్యాయై నమః. ఓం శ్రీం విభావర్యై నమః. ఓం శ్రీం జ్యోతిష్మత్యై నమః. ఓం శ్రీం మహామాత్రే నమః. ఓం శ్రీం సర్వమంత్రఫలప్రదాయై నమః. ఓం శ్రీం దారిద్ర్యధ్వంసిన్యై నమః. ఓం శ్రీం దేవ్యై నమః. ఓం శ్రీం దేవ్యై నమః. ఓం శ్రీం దేవ్యై నమః. ఓం శ్రీం హృదయగ్రంథిభేదిన్యై నమః. ఓం శ్రీం సహస్రాదిత్య సంకాసాయై నమః. ఓం శ్రీం చంద్రికాయై నమః. ఓం శ్రీం చంద్రరూపిణ్యై నమః. ఓం శ్రీం మహాలక్ష్మీ నమః. 108 నామాలు పూర్తయినాయి. ఒకసారి అమ్మవారికి హారతి. మహాలక్ష్మీ మాతకి జై. ఓం శ్రీ మహాలక్ష్మీ నమః. ఓం ప్రకృతిం వికృతిం విద్యాం సర్వభూతహితప్రదాం శ్రద్ధాం విభూతిం సురభిం నమామి పరమాత్మికాం వాచం పద్మాలయాం పద్మాం శుచిం స్వాహాం సుధాం సుధాం ధన్యామిరణ్మయీం లక్ష్మీం నిత్యపుష్టాం విభావరీమదితిం దీప్తాం వసుధాం వసుధారిణీం నమామి కమలాంగాంతాం క్షమాం క్షీరోదసంభవాం అనుగ్రహపరాం మృత్యుమనఘామనివల్లభామశోకామృతాం దీప్తాం లోకశోక వినాశిని నమామి ధర్మనిలయాం కరుణాం లోకమాతరం పద్మం ప్రియాం పద్మహస్తాం పద్మాక్షీం పద్మసుందరీం పద్మోద్భవాం పద్మముఖీం పద్మనాభప్రియాం నమామి పద్మమాలాధరాం దేవీం పద్మనీం పద్మగంధినీం పుణ్యగంధాం సుప్రసన్నాం ప్రసాదాభిముఖీం ప్రభాం నమామి చంద్రవదనాం చంద్రాం చంద్రసహోదరీం చతుర్భుజాం చంద్రరూపాం ఇందిరాం ఇందుశీతలామాహ్లాదజననీం పుష్టిం శివాం శివకరీం సతీం విమలాం విశ్వజననీం తుష్టిం దారిద్రణాసనీం ప్రీతిపుష్కరణీం శాంతాం శుక్లమాల్యాం పరాం శ్రియం భాస్కరీం బిల్వనిలయాం వరారోహాం యశస్వినీం వసుంధరాముదారాంగాం హరిణీం హేమమాలినీం ధనధాన్యకరీం సిద్ధిం శ్రేణ సౌమ్యాం శుభప్రదాం భవేష్మగదానందాం వరలక్ష్మీం వసప్రదాం శుభాం హిరణ్యప్రాకారాం సముద్రతనయాం జయాం నమామి మంగళాం దేవీం విష్ణువక్షస్థలస్థాం విష్ణుపత్నీం ప్రసన్నాక్షీం నారాయణ సమాశ్రితాం దారిద్ర్యధ్వంసినీం దేవీం సర్వోపద్రవవారణీం నవదుర్గాం మహాకాళీం బ్రహ్మ విష్ణు శివాత్మికాం త్రికాల జ్ఞాన సంపన్నాం నమామి భువనేశ్వరీం ఉల్లాసపల్లికపాలితసప్తలోకీ నిర్వాకోరకిదలేవ కటాక్షలీలాం శ్రీరంగహర్మ్యతలమంగళదీపరేఖాం శ్రీరంగరాజమహిషీం శ్రియమాశ్రయామః. ఓం శ్రీం చంద్రరూపిణ్యే నమః. ఓం శ్రీ లక్ష్మీనారాయణాభ్యా నమః. ఓం శ్రీం చంద్రరూపిణ్యే నమః. ఓం శ్రీం గాయత్రే నమః. ఓం శ్రీం సోమసంభూత్యే నమః. ఓం శ్రీం సావిత్రే నమః. ఓం శ్రీం ప్రణవాత్మికాయ నమః. ఓం శ్రీం శాంతియే నమః. ఓం శ్రీం నమః బ్రాహ్మణే నమః సర్వదేవ నమస్కృతాయ నమః దుర్గా దేవ్యాయ నమః ఓం శ్రీం శాంకరే నమః. ఓం శ్రీం వైష్ణవ్యే నమః. ఓం శ్రీం బ్రాహ్మ్యే నమః. ఓం సర్వదేవ నమస్కృతాయ నమః. ఓం శ్రీం దుర్గసేవ్యాయ నమః. ఓం శ్రీం కుబేరాక్షే నమః. ఓం శ్రీం కరనివాసిన్యే నమః. ఓం శ్రీం జయాయ నమః. ఓం శ్రీం విజయాయ నమః. ఓం శ్రీం జయంత్యే నమః. ఓం శ్రీం అపరాజితాయ నమః. ఓం శ్రీం కుబ్జికాయ నమః. ఓం శ్రీం కాళికాయ నమః. ఓం శ్రీం శాస్త్రే నమః. ఓం శ్రీం వీణాపుస్తకధారిణ్యే నమః. ఓం శ్రీం సర్వవిజ్ఞ శక్తయే నమః. ఓం శ్రీం శ్రీశక్తయే నమః. ఓం శ్రీం బ్రహ్మ విష్ణు శివాత్మికాయ నమః. ఓం శ్రీం పింగళగా మధ్య మృణాలి దంతురూపిణ్యే నమః. ఓం శ్రీం యజ్ఞేశాన్యే నమః. ఓం శ్రీం ప్రధాయ నమః. ఓం శ్రీం దీక్షాయ నమః. ఓం శ్రీం దక్షిణాయ నమః. ఓం శ్రీం సర్వమోహిన్యే నమః. ఓం శ్రీం అష్టాదశిన్యే నమః. ఓం శ్రీం దేవ్యే నమః. ఓం శ్రీం నిర్బీజధ్యానగోచరాయ నమః. ఓం శ్రీం సర్వతీర్థస్థితాయ నమః. ఓం శ్రీం శుద్ధాయ నమః. ఓం సర్వపర్వతవాసిన్యే నమః. ఓం శ్రీం వేదశాస్త్రప్రమాయ నమః. ఓం శ్రీం దేవ్యే నమః. ఓం శ్రీం షడంగాధిపదక్రమాయ నమః. ఓం శ్రీం శివాయ నమః. ఓం శ్రీం ధాత్రే నమః. ఓం శ్రీం శుభానందాయ నమః. ఓం శ్రీం యజ్ఞకర్మస్వరూపిణ్యై నమః. ఓం శ్రీం ప్రతిజ్ఞే నమః. ఓం శ్రీం మేనకాయ నమః. ఓం శ్రీం దేవ్యై నమః. ఓం శ్రీం బ్రహ్మాణ్యై నమః. ఓం శ్రీం బ్రహ్మచారిణ్యై నమః. ఓం శ్రీం ఏకాక్షరపరాయ నమః. ఓం శ్రీం తారాయ నమః. ఓం శ్రీం భవబంధవినాశిన్యై నమః. ఓం శ్రీం విశ్వంబరాధ్యాయ నమః. ఓం శ్రీం విశ్వంబరధరాయ నమః. ఓం శ్రీం తారాయ నమః. ఓం శ్రీం నిరాధారాయ నమః. ఓం శ్రీం అధికస్వరాయ నమః. ఓం శ్రీం రాకాయ నమః. ఓం శ్రీం కుహ్వే నమః. ఓం శ్రీం అమావాస్యాయ నమః. ఓం శ్రీం పూర్ణిమాయ నమః. ఓం శ్రీం హనుమత్యే నమః. ఓం శ్రీం దిదే నమః. ఓం శ్రీం శ్రీవాయ నమః. ఓం శ్రీం శివాయ నమః. ఓం శ్రీం అవశ్యాయ నమః. ఓం శ్రీం వైశ్యదేవ్యై నమః. ఓం శ్రీం శంకరాయ నమః. ఓం శ్రీం పిప్పలాయ నమః. ఓం శ్రీం విశాలాక్షే నమః. ఓం శ్రీం రక్షోగ్నే నమః. ఓం శ్రీం సృష్టికారిణ్యే నమః. ఓం శ్రీం దుష్టవిద్రావిణ్యే నమః. ఓం శ్రీం దేవ్యే నమః. ఓం శ్రీం సర్వోపద్రవనాశిన్యే నమః. ఓం శ్రీం శారదాయ నమః. ఓం శ్రీం శిరసంధానాయ నమః. ఓం శ్రీం సర్వశస్త్రస్వరూపిణ్యే నమః. ఓం శ్రీం యుద్ధమధ్యస్థాయ స్థితాయ నమః. ఓం శ్రీం దేవ్యే నమః. ఓం శ్రీం సర్వభూత ప్రపన్యే నమః. ఓం శ్రీం ఆయుద్ధాయ నమః. ఓం శ్రీం యుద్ధరూపాయ నమః. ఓం శ్రీం శాంతాయ నమః. ఓం శ్రీం శాంతి స్వరూపిణ్యే నమః. ఓం శ్రీం గంగా సరస్వతి వేణి యమునా నర్మదా పగాయ నమః. ఓం శ్రీం సముద్రావతనాయ వాసాయ నమః. ఓం శ్రీం బ్రహ్మాండ శ్రేణి మేఘరాయ నమః. ఓం శ్రీం పంచభక్త్రాయ నమః. ఓం శ్రీం దశభుజాయ నమః. ఓం శ్రీం శుద్ధ స్ఫటిక సన్నిభాయ నమః. ఓం శ్రీం రక్తాయ నమః. ఓం శ్రీం కృష్ణాయ నమః. ఓం శ్రీం సీతాయ నమః. ఓం శ్రీం పీతాయ నమః. ఓం శ్రీం సర్వవర్ణాయ నమః. ఓం శ్రీం నిరీశ్వర్యే నమః. ఓం శ్రీం కాళికాయ నమః. ఓం శ్రీం చక్రికాయ నమః. ఓం శ్రీం దేవ్యే నమః. ఓం శ్రీం సత్యాయ నమః. ఓం శ్రీం వడుకాయ నమః. ఓం శ్రీం తరుణ్యే నమః. ఓం శ్రీం వారుణ్యే నమః. ఓం శ్రీం నార్యే నమః. ఓం శ్రీం జ్యేష్ఠాదేవ్యే నమః. ఓం శ్రీం సురేశ్వర్యే నమః. ఓం శ్రీం విశ్వంబరాధరాయ నమః. ఓం శ్రీం కర్త్రే నమః. ఓం శ్రీం కళార్కళ విభంజన్యే నమః. ఓం శ్రీం సంధ్యారాత్రి దివాజ్యోత్స్నాయే నమః. ఓం శ్రీం కళాకాష్ఠాయై నమః. ఓం శ్రీం శ్రీ నమః. ఓం శ్రీం హ్రీం క్లీం ఐం కమలే కమలాలే ప్రసీద ప్రసీద సకల సౌభాగ్యం దేహి దేహి. ఓం శ్రీం హ్రీం క్లీం ఐం జగత్ప్రసూత్యై ఓం శ్రీ మహాలక్ష్మీ నమః స్వాహ. ఓం సుమనస వందిత సుందరి మాధవి చంద్ర సహోదరి మమయే మునిగణ వందిత మోక్ష ప్రదాయిని మంజుల భాషిని వేదనుతే పంకజవాసిని లేఖ సుపూజిత సద్గుణ వర్షిణి శాంతియుతే జయ జయ హే మధుసూదన కామిని ఆదిలక్ష్మి సదపాలయ మా జయ జయ హే మధుసూదన కామిని ఆదిలక్ష్మి సరిపాలయ మా. ఓం శ్రీ ఆదిలక్ష్మీ నమః. ఓం శ్రీం హ్రీం క్లీం శ్రీ నమః. ఓం శ్రీం హ్రీం క్లీం ఐం కమలే కమలాలయే ప్రసీద ప్రసీద సకల సౌభాగ్యం దేహి దేహి. ఓం శ్రీం హ్రీం క్లీం ఐం జగత్ప్రసూత్యై ఓం శ్రీ మహాలక్ష్మి. కొద్దిగా పౌడర్ వేయి. వేస్తే అదే కొంచెం. ఓం శ్రీ మహాలక్ష్మీ నమః స్వాహ. ధ్యానవాన షోడశోపచార పూజాన్ సమర్పయామి. ఓం ఉల్లాస పల్లవిత మాలిక సప్తలోకి నిర్వాహ కోరచితనేమ కటాక్షలీలాం శ్రీరంగ హరిమతల దీపరేఖాం శ్రీరంగరాజ మహిషీం ప్రియమాశ్రయామః. ఓం మాత కీ జై. మహాలక్ష్మీ మాతా కీ జై. ఓం శ్రీ లక్ష్మీనారాయణాభ్యాం నమః. ఓం శ్రీ కళాకాష్ఠాయ నమః. ఓం శ్రీ నిమేషికాయ నమః. ఓం శ్రీ ఉర్వ్యే నమః. ఓం శ్రీ కాత్యాయన్యే నమః. ఓం శ్రీ శుభ్రాయ నమః. ఓం శ్రీం సంసారావతారిణ్యే నమః. ఓం శ్రీ కమలాయ నమః. ఓం శ్రీ కీలికాయ నమః. ఓం శ్రీ అశోకాయ నమః. ఓం శ్రీ మల్లికానవమల్లికాయ నమః. ఓం శ్రీ దేవికాయ నమః. ఓం శ్రీం నందికాయ నమః. ఓం శ్రీం శాంతాయ నమః. ఓం శ్రీ పత్రికాయ నమః. ఓం శ్రీం భయ భంజికాయ నమః. ఓం శ్రీ కౌశిక్యే నమః. ఓం శ్రీం వైదిక్యే నమః. ఓం శ్రీం దేవ్యే నమః. ఓం శ్రీం శౌర్యే నమః. ఓం శ్రీం రూపాధికాయ నమః. ఓం శ్రీం అధిపాతే నమః. ఓం శ్రీం దిగ్వస్త్రాయ నమః. ఓం శ్రీం నవవస్త్రాయ నమః. ఓం శ్రీం కన్యకాయ నమః. ఓం శ్రీం కమలోద్భవాయ నమః. ఓం శ్రీం శ్రీ నమః. ఓం శ్రీం సౌమ్యలక్షణాయ నమః. ఓం శ్రీం అతీతదుర్గాయ నమః. ఓం శ్రీం సూత్ర ప్రబోధికాయ నమః. ఓం శ్రీం శ్రద్ధాయ నమః. ఓం శ్రీం మేధాయ నమః. ఓం శ్రీం హృదయ నమః. ఓం శ్రీం ప్రజ్ఞాయ నమః. ఓం శ్రీం ధారణాయ నమః. ఓం శ్రీం కాంత్యై నమః. ఓం శ్రీం హృదయ నమః. ఓం శ్రీం స్మృతయ నమః. ఓం శ్రీం హృదయ నమః. ఓం శ్రీం ధన్యాయ నమః. ఓం శ్రీం భూతయ నమః. ఓం శ్రీం విష్ణే నమః. ఓం శ్రీం మనీషిణ్యే నమః. ఓం శ్రీం విరక్తయ నమః. ఓం శ్రీం వ్యాపిన్యే నమః. ఓం శ్రీం మాయాయ నమః. ఓం శ్రీం సర్వమాయా ప్రపంచన్యై నమః. ఓం శ్రీం మహేంద్రే నమః. ఓం శ్రీం మంత్రిణే నమః. ఓం శ్రీం సింహే నమః. ఓం శ్రీం ఇంద్రజాల స్వరూపిణ్యే నమః. ఓం శ్రీం అవస్థాత్రయ నిర్ముక్తాయ నమః. ఓం శ్రీం గుణత్రయ వివర్జితాయ నమః. ఓం శ్రీం ఏషణత్రయ నిర్ముక్తాయ నమః. ఓం శ్రీం సర్వరోగ వివర్జితాయ నమః. ఓం శ్రీం యోగి ధ్యానాంతగమ్యాయ నమః. ఓం శ్రీం యోగి ధ్యానపరాయణాయ నమః. ఓం శ్రీం త్రయశిఖా విశేషజ్ఞాయ నమః. ఓం శ్రీం వేదాంత జ్ఞానరూప స్వరూపిణ్యే నమః. ఓం శ్రీం భారత్యే నమః. ఓం శ్రీం కమలాయ నమః. ఓం శ్రీం భాషాయ నమః. ఓం శ్రీం పద్యాయ నమః. ఓం శ్రీం పద్మాయ నమః. ఓం శ్రీం పద్మవత్యే నమః. ఓం శ్రీం కృతయే నమః. ఓం శ్రీం గౌమత్యే నమః. ఓం శ్రీం గోమత్యే నమః. ఓం శ్రీం గౌర్యే నమః. ఓం శ్రీం గౌతమ్యే నమః. ఓం శ్రీం ఈశానాయ నమః. ఓం శ్రీం హంసవాహిన్యే నమః. ఓం శ్రీం నారాయణ్యే నమః. ఓం శ్రీం ప్రభాధారాయ నమః. ఓం శ్రీం బ్రహ్మ జాహ్నవ్యే నమః. ఓం శ్రీం శంకరాత్మయాయ నమః. ఓం శ్రీం చిత్రకంఠాయ నమః. ఓం శ్రీం సునందాయ నమః. ఓం శ్రీం శ్రీయే నమః. ఓం శ్రీం మానవ్యే నమః. ఓం శ్రీం మనుసంభవాయ నమః. ఓం శ్రీం సంమిన్యే నమః. ఓం శ్రీం క్షోభిన్యే నమః. ఓం శ్రీం మార్యే నమః. ఓం శ్రీం బ్రాహ్మిణ్యే నమః. ఓం శ్రీం శత్రుమారిణ్యే నమః. ఓం శ్రీం మోహిన్యే నమః. ఓం శ్రీం ద్వేషిణ్యే నమః. ఓం శ్రీం వీరాయ నమః. ఓం శ్రీం అఘోరాయ నమః. ఓం శ్రీం ఇంద్రరూపిణ్యే రుద్రరూపిణ్యే నమః. ఓం శ్రీం రుద్రైకాదశిన్యే నమః. ఓం శ్రీం పుణ్యాయ నమః. ఓం శ్రీం కళ్యాణ్యే నమః. ఓం శ్రీం లాభకారిణ్యే నమః. ఓం శ్రీం దేవదుర్గాయ నమః. ఓం శ్రీం మహాదుర్గాయ నమః. ఓం శ్రీం స్వర్ణదుర్గాయ నమః. ఓం శ్రీం అష్టభైరవ్యే నమః. ఓం శ్రీం సూర్యచంద్రాగ్నిరూపాయ నమః. ఓం శ్రీం గ్రహనక్షత్రరూపిణ్యే నమః. ఓం శ్రీం బిందునాథకళాతీతాయ నమః. ఓం శ్రీం బిందునాథకళాత్మికాయ నమః. ఓం శ్రీం దశవాయుజాయకారాయ నమః. ఓం శ్రీం కళాషోడశ సంయుతాయ నమః. ఓం శ్రీం కాశ్యప్యే నమః. ఓం శ్రీం కమలాదేవ్యే నమః. ఓం శ్రీం నాదచక్రనివాసిన్యే నమః. ఓం శ్రీం మృడాధారాయ నమః. ఓం శ్రీం స్థిరాయ నమః. ఓం శ్రీం గుహ్యాయ నమః. ఓం శ్రీం దేవికాయ నమః. ఓం శ్రీం చక్రరూపిణ్యే నమః. ఓం శ్రీం అవిద్యాయ నమః. ఓం శ్రీం సార్వర్యే నమః. ఓం శ్రీం శ్రీ నమః. ఓం శ్రీం హ్రీం క్లీం ఐం కమలే కమలాలే ప్రసీద ప్రసీద సకల సౌభాగ్యం దేహి దేహి. ఓం శ్రీం హ్రీం క్లీం ఐం జగత్ప్రసూత్యైః. ఓం శ్రీ మహాలక్ష్మీ నమః స్వాహ. శ్రీ లక్ష్మీనారాయణ భగవాన్ కీ. ఓం శ్రీ ధాన్యలక్ష్మీదేవి నమః. I కలి కల్మషనాశిని కామిని వైదిక రూపిణి వేదమయే క్షీరసముద్భవ మంగళ రూపిణి మంత్ర నివాసిని మంత్రనుతే మంగళదాయిని అంబుజవాసిని దేవగణాశ్రిత పాదయుతే జయ జయ హే మధుసూదన కామిని ధాన్యలక్ష్మి సదా పాలయ మాం. జయ జయ హే మధుసూదన కామిని ధాన్యలక్ష్మి సదా పాలయ మాం. ఓం శ్రీం శ్రీయే నమః. ధ్యాయామి ధ్యానావాహనాది షోడశోపచార పూజాం సమర్పయామి. మంగళ నీరాజన దీపం. ఓం శ్రీం శ్రీ నమః. శ్రియకాంతాయ కళ్యాణ నిధయే నిధయేర్థినాం శ్రీ వెంకట నివాసాయ శ్రీనివాసాయ మంగళం. ఇంట్లో కూర్చున్నా లేని వాళ్ళు కొంచెం లేచి పైన కూర్చొని చేయి తెచ్చుకోండి. కొంచెం నించోండి, ఇబ్బంది పడకండి. పర్వాలేదు, వెనక్కి వెళ్ళి చేరేసుకొని కూర్చో. అటువైపు అన్న వెళ్ళి కూర్చోవచ్చు, ఇక్కడే కూర్చోవాలి. ఇబ్బంది పడుతూ చేయడం కన్నా అలా కూర్చోవడం మంచిది. ఓం శ్రీ శ్రీముల్లాస పల్లవిత పాలిత సప్తలోకీ నిర్వాహకోరగిత నేమకటాక్షలీలాం శ్రీరంగ హర్మ్యదల మంగళ దీపరేఖాం శ్రీరంగరాజ మహిషీం శ్రియమాశ్రయామః. గోవింద గోవింద. మహాలక్ష్మీ మాతా కీ వెళ్ళాలంటే ఇప్పుడే వెళ్ళండి, మధ్యలో వెళ్ళకుండా ఆగినప్పుడే నీళ్ళు పక్కకి వెళ్ళండి. ఎవరైనా కింద కూర్చోవడానికి ఇబ్బందిగా ఉంటే ఆ దుప్పలు పట్టుకొని వెళ్ళి చివరిలో ఒక చైర్ వేసుకొని కూర్చోండి. ఇబ్బంది పడకుండా చేయొద్దు, హాయిగా చేయండి. ఓం శ్రీం శ్రీ నమః. ఓం శ్రీ లక్ష్మీనారాయణాభ్యాం నమః. ఓం శ్రీం చక్రరూపిణ్యే నమః. ఓం శ్రీం అవిద్యాయే నమః. ఓం శ్రీం సార్వజే నమః. ఓం శ్రీం బుద్ధాయే నమః. ఓం శ్రీం జంబాసుర నిబర్హిణ్యే నమః. ఓం శ్రీకాయాయ నమః. ఓం శ్రీం శ్రీకళాయ నమః. ఓం శ్రీం శుభ్రాయ నమః. ఓం శ్రీం కర్మ నిర్మూలకారిణ్యే నమః. ఓం శ్రీం ఆదిలక్ష్మీ నమః. ఓం శ్రీం గుణాధారాయ నమః. ఓం శ్రీం బ్రహ్మ పంచబ్రహ్మాత్మికాయ నమః. ఓం శ్రీం పరాయ నమః. ఓం శ్రీం శృతే నమః. ఓం శ్రీం బ్రహ్మముఖావాసాయ నమః. ఓం శ్రీం సర్వసంపత్తిరూపిణ్యే నమః. ఓం శ్రీం మృత సంజీవిన్యే నమః. ఓం శ్రీం మైత్రే నమః. ఓం శ్రీం కామిన్యే నమః. ఓం శ్రీం కామవర్జితాయ నమః. ఓం శ్రీం నిర్వాణమార్గదాయ నమః. ఓం శ్రీం దేవ్యే నమః. ఓం శ్రీం హంసిన్యే నమః ఓం శ్రీం కాళికాయ నమః ఓం శ్రీం క్షమాయ నమః ఓం శ్రీం శబర్యాయ నమః ఓం శ్రీం గుణిన్యే నమః ఓం శ్రీం భిన్నాయ నమః ఓం శ్రీం నిర్గుణాయ నమః ఓం శ్రీం అఖండిత శుభాయ నమః ఓం శ్రీం స్వామిన్యే నమః ఓం శ్రీం వేదిన్యే నమః ఓం శ్రీం శక్త్యాయ నమః ఓం శ్రీం శాంబర్యే నమః ఓం శ్రీం చక్రధారిణ్యే నమః ఓం శ్రీం దండిన్యే నమః ఓం శ్రీం ముండిన్యే నమః ఓం శ్రీం వ్యాఘ్నే నమః ఓం శ్రీం శ్రీయే నమః ఓం శ్రీం శిఖిన్యే నమః ఓం శ్రీం సోమసమ్మతయే నమః ఓం శ్రీం చింతామణయే నమః ఓం శ్రీం చిదానందాయ నమః ఓం పంచబాణ ప్రభు ఓం శ్రీం పంచబాణ ప్రబోధిన్యే నమః ఓం శ్రీం బాణశ్రేణయే నమః ఓం శ్రీం సహస్రాక్షే నమః ఓం శ్రీం సహస్రభూర పాదుకాయ నమః ఓం శ్రీం సంధ్యాబలయే నమః ఓం శ్రీం త్రిసంధ్యాఖ్యాయ నమః ఓం శ్రీం బ్రహ్మాండమణిభూషణాయ నమః ఓం శ్రీం వాసుక్యే నమః ఓం శ్రీం వారుణీసేనాయ నమః ఓం శ్రీం గుళికాయ నమః ఓం శ్రీం మంత్రరంజన్యే నమః ఓం శ్రీం జితప్రాణస్వరూపాయ నమః ఓం శ్రీం కాంతాయ నమః ఓం శ్రీం కామ్యవరప్రదాయ నమః ఓం శ్రీం మంత్రబ్రహ్మాణ విద్యార్థాయ నమః ఓం శ్రీం నాదరూపిణ్యే నమః ఓం నాదరూపాయ నమః ఓం శ్రీం అభిష్మత్యే నమః ఓం శ్రీం అధర్మణ్యే నమః ఓం శ్రీం శృత్యే నమః ఓం శ్రీం శూన్యాయ నమః ఓం శ్రీం కల్పనావర్జితాయ నమః ఓం శ్రీం సత్యే నమః ఓం శ్రీం సత్తాజాతయ నమః ఓం శ్రీం ప్రమాయ నమః ఓం శ్రీం మేయాయ నమః ఓం శ్రీం అప్రమిత్యే నమః ఓం శ్రీం ప్రాణదాయ నమః ఓం శ్రీం గదే నమః ఓం శ్రీం అపర్ణాయ నమః ఓం శ్రీం పంచవర్ణాయ నమః ఓం శ్రీం సర్వదాయ నమః ఓం శ్రీం భువనేశ్వర్యే నమః ఓం శ్రీం త్రైలోక్యమోహిని విద్యాయ నమః ఓం శ్రీం సర్వభద్రే నమః ఓం శ్రీం క్షరాయ నమః ఓం శ్రీం అక్షరాయ నమః ఓం శ్రీం హిరణ్యవర్ణాయ నమః ఓం శ్రీం హరిణ్యే నమః ఓం శ్రీం సర్వభద్రనాశిన్యే నమః ఓం శ్రీం కైవల్యపదవే రేఖాయ నమః ఓం శ్రీం సూర్యమండల సంస్థితాయ నమః ఓం శ్రీం సోమమండల మధ్యస్థాయ నమః ఓం శ్రీం వన్యమండల సంస్థితాయ నమః ఓం శ్రీం వాయుమండల మధ్యస్థాయ నమః ఓం శ్రీం వ్యోమమండల సంస్థితాయ నమః ఓం శ్రీం చక్రికాయ నమః ఓం శ్రీం చక్ర మధ్యస్థాయ నమః ఓం శ్రీం చక్రమార్గ ప్రవృత్తిన్యే నమః ఓం శ్రీం కోకిలాకుల చక్రేశాయ నమః ఓం శ్రీం పక్షదే నమః ఓం శ్రీం పంక్తి భావనాయ నమః ఓం శ్రీం సర్వసిద్ధాంత మార్గస్థాయ నమః ఓం శ్రీం షడ్వర్ణావరవర్జితాయ నమః ఓం శ్రీం శతరుద్రాయ నమః శతరుద్రహరాయ నమః ఓం శ్రీమంత్రే నమః ఓం శ్రీం సర్వసంహారకారిణ్యే నమః ఓం శ్రీం పురుషాయ నమః ఓం శ్రీం పౌరుష్యే నమః ఓం శ్రీం దుష్టయే నమః ఓం శ్రీం సర్వతంత్ర ప్రమాసూదికాయ నమః ఓం శ్రీం అర్ధనారీశ్వర్యే నమః ఓం శ్రీం దేవ్యే నమః ఓం శ్రీం సర్వవిద్యాప్రదాయిన్యే నమః ఓం శ్రీం భార్గవ్యే నమః ఓం శ్రీం యాజుషీ విద్యాయై నమః ఓం శ్రీం సర్వోపనిషదాస్థితాయై నమః ఓం శ్రీం శ్రీయే నమః. 108 నామాలకు ఆత్మ. बोलो श्री महालक्ष्मी माता की, लक्ष्मी नारायण भगवान की। ओम श्रीं क्लीं क्लीं श्री नमः। ओम श्रीं क्लीं क्लीं ऐं कमले कमलालये प्रसीद प्रसीद सकल सौभाग्यं देहि देहि। ओम श्रीं क्लीं क्लीं ऐं जगत् प्रसूत्यैः। ओम श्री महालक्ष्मी नमः। ओम श्री धैर्यलक्ष्मी नमः। ओम जय वरवर्णिनि वैष्णवि भार्गवि मंत्र स्वरूपिणि मंत्रमये सुरगण पूजित शीघ्र फलप्रद ज्ञान विकासिनि शास्त्रनुते भवभयहारिणि पाप विमोचनि साधु जनाश्रित पादयुते जय जय हे मधुसूदन कामिनि धैर्यलक्ष्मि सदा पालय माम्। जय जय हे मधुसूदन कामिनि धैर्यलक्ष्मि सदा पालय माम्। ओम श्रीं श्री नमः। ఏ లక్ష్మి మన దగ్గర లేకపోయినా ఒక లక్ష్మి మాత్రం ఉన్నారు. ఎవరు? ధైర్యలక్ష్మి. ఏం లేకపోయినా బతకొచ్చు, ధైర్యం లేకపోతే బతకలేము. కష్టాలకు భయపడేవాడు మనిషి. అజ్ఞానులు కష్టాలకు భయపడరు. పశుపక్షులకు రావా కష్టాలు? మనమన్న పక్కవాడితో చెప్పుకుంటాను నా కష్టం ఇదని. అవి చెప్పుకునే అవకాశం కూడా వాటికి ఉండదు, భరిస్తాయి. వాటి కష్టాలను అవే తీర్చుకుంటాయి, ప్రయత్నం చేస్తాయి. మనం మాత్రం ఎవరి మీదనో ఆధారపడదు. వాడొచ్చి తీర్చాలి, వీడొచ్చి తీర్చాలి నా కష్టం. అన్ని అవకాశాలు ఉన్న మనమే ఇట్లా అనుకుంటే మరి పశుపక్షుల పరిస్థితి ఏంది? అందుకనే ఏ సంపద లేకపోయినా ధైర్యం మాత్రం ఒకటి ఉండాలి. అది ఉంటే చాలు. అది మూర్ఖంతో కూడిన మొండి ధైర్యం కాదు. ఆ ధైర్యం కూడా జ్ఞానంతో కూడిందై ఉండాలి. ధైర్యం మూర్ఖ ధైర్యం ఎట్లుంటుందో తెలుసా? ఇన్ని బాధలు ఎందుకు, ఒకసారి ఏదో మింగేస్తే అయిపోతుంది కదా. అది కూడా ధైర్యమే. బతకడానికి కావాల్సిన దానికంటే ఎక్కువ ధైర్యం కావడానికి కాదు, చనిపోవడానికి దేనికేం కాదు. ఈ రోజుల్లో మార్గాలు చాలా వచ్చినాయి కానీ పూర్వం లేవు. ఎంతో ధైర్యం ఉండాలి. అది మూర్ఖపు అజ్ఞానపు ధైర్యం అంటారు. బతికి సాధించాలి, చచ్చి ఏమి సాధించలేము. ఆత్మహత్య మహాపాపం. మనం భూమి మీద పుట్టిన తర్వాత ఎన్ని పాపాలు చేస్తామో అన్ని పాపాల కంటే మిన్న ఆత్మహత్య. అంటే ఇప్పుడు 100 సంవత్సరాలు బతకాల్సిన మనిషి 50 సంవత్సరాలకి ఆత్మహత్య చేసుకున్నాడు అనుకోండి, దేవుడికి వాడికి 100 సంవత్సరాలు మీ కర్మ అనుభవించరా బాబు అని రాసిపెట్టి పంపించాడు. నేను సగమే అనుభవిస్తానంటే మిగతా సమయం ఏం కావాలి? ఈ సగము బ్యాలెన్సే, వచ్చే జన్మలు అనుభవించాలి. ఈ సగం అనుభవించాలి. నువ్వు సగాన్ని మధ్యలో తెచ్చుకున్నందుకు మహాపాపం. ఆ పాపానికి మళ్ళీ అనుభవించాలి, రాబోయే అవి అనుభవించాలి, అవసరమా? కాబట్టి భగవంతుడి మీద భారం వేసి కాళ్ళు లేని వాళ్ళు, చేతులు లేని వాళ్ళు, నోరు లేని వాళ్ళు, ఏ అవయవం సరిగ్గా లేని వాళ్ళు బతికేస్తున్నారు. భగవంతుడు అన్నీ మనకి చక్కగా ఇచ్చాడు. ఆయన మీద భారం వేసి జీవిద్దాం, ఆయననే నమ్ముకుందాం, ఆయననే ఆశ్రయిద్దాం. లక్ష్మీనారాయణను ఆశ్రయించిన వారికి ఎప్పుడు ఏ కొదవ ఉండదు. జై శ్రీమన్నారాయణ. శ్రీరంగరాజ మహిషీం శ్రియమాశ్రయామః. మహాలక్ష్మీ మాతా కీ జై. ఓం శ్రీం శ్రీయై నమః. శ్రీ లక్ష్మీనారాయణాభ్యాం నమః. ఓం శ్రీం సర్వోపనిషదాస్థితాయై నమః. ఓం శ్రీం వ్యోమకేశాగిర ప్రాణాయై నమః. ఓం శ్రీం పంచకోశ విలక్షణాయై నమః. ఓం శ్రీం పంచకోశాత్మికాయ నమః. ఓం శ్రీం ప్రతీదే నమః. ఓం శ్రీం పంచబ్రహ్మాత్మికాయై నమః. ఓం శ్రీం శివాయ నమః. ఓం శ్రీం జగజ్జరాజమిత్రే నమః. లైట్ ఫ్యాన్ ఏది? ఓం శ్రీ నమః. ఓం పంచకర్మ ప్రసూతికాయ నమః. ఓం శ్రీ వాగ్దేవ్యాధరణాకారాయ నమః. ఓం శ్రీం సర్వకామ్య సిదాశిదాయ నమః. ఓం శ్రీం అష్టాదశ చతుష్షష్టిపీఠికా విద్యాయుతాయ నమః. ఓం శ్రీం కాళికా కర్షణ శ్యామాయ నమః. ఓం శ్రీం యక్షిణ్యే నమః. ఓం శ్రీం కిన్నరేశ్వర్యే నమః. ఓం శ్రీం కేతక్యే నమః. ఓం శ్రీం మల్లికాయ నమః. ఓం శ్రీం అశోకాయ నమః. ఓం శ్రీం వారాహ్యే నమః. ఓం శ్రీం శ్రీ నమః. ఓం అశోకాయ నమః. శ్రీ వారాహ్యే నమః. ఇక్కడ వచ్చింది ఆ వారాహి అంటే లక్ష్మీదేవి. ఆమెను పూజిస్తే ఆ వారాహి ఇయ్యాల్సిన ఫలితం ఆమె ఇస్తుంది. ఓం శ్రీ ధరణ్యే నమః. ఓం శ్రీ ధ్రువాయ నమః. ఓం శ్రీ నారసింహే నమః. ఓం శ్రీ మహోగ్రాసాయ నమః. ఓం శ్రీ భక్తానామార్తినాశిన్యే నమః. భక్తానామార్తినాశిన్యే నమః. ఓం శ్రీ నమః. ఓం అంతర్బలాయ నమః. ఓం శిరాయ నమః. ఓం లక్ష్మీ నమః. ఓం జరాయ మరణవర్తినాశిన్యే నమః. ఓం శ్రీ శ్రీరంజితాయ నమః. ఓం శ్రీ మహాకాయాయ నమః. ఓం శ్రీం సోమసూర్యాగ్నిలోచనాయ నమః. ఓం శ్రీం అదితయ నమః. ఓం శ్రీం దేవమాత్రే నమః. ఓం శ్రీం అష్టపుత్రాయ నమః. ఓం శ్రీం అష్టయోగిన్యే నమః. ఓం శ్రీం అష్టప్రకృతయ నమః. ఓం శ్రీం అష్టాశ్రవిభ్రాజత్యే నమః. ఓం శ్రీం నికృత కృతాయ నమః. ఓం శ్రీ నమో నికృతాకృతే నమః. ఓం శ్రీం దుర్భిక్షధ్వంసిన్యే నమః. ఓం శ్రీం దేవ్యే నమః. ఓం శ్రీం సీతాయ నమః. ఓం శ్రీం సత్యాయ నమః. ఓం శ్రీం రుక్మిణ్యే నమః. ఓం శ్రీం ఖ్యాతియాయ నమః. ఓం శ్రీం భార్గవ్యే నమః. ఓం శ్రీం దేవ్యే నమః. ఓం శ్రీం దేవయోన్యే నమః. ఓం శ్రీం తపస్విన్యే నమః. ఓం శ్రీం శాంకర్యే శాకంబర్యే నమః. శాకంబర్యే నమః. ఓం శ్రీం మహా శోణాయ నమః. ఓం శ్రీం గరుడోపరి సంస్థితాయ నమః. ఓం శ్రీం సింహగాయ నమః. ఓం శ్రీం వ్యాఘ్రగాయ నమః. ఓం శ్రీం దేవ్యే నమః. ఓం శ్రీం వాయుగాయ నమః. ఓం శ్రీం మహాద్రిగాయ నమః. ఓం శ్రీం అకారాదిక్షకారాంతాయ నమః. ఓం శ్రీం సర్వవిద్యాధిదేవతాయ నమః. ఓం శ్రీం మంత్రవ్యాఖ్యాన నిపుణాయ నమః. ఓం శ్రీం జ్యోతిషాస్త్రైకలోచనాయ నమః. ఓం శ్రీం ఇడాపింగళికా మధ్య సుషుమ్నాయ నమః. ఓం శ్రీం గ్రంథిభేదిన్యే నమః. ఓం శ్రీం కాలచక్రాశ్రయోపేతాయ నమః. ఓం శ్రీం కాలచక్రస్వరూపిణ్యే నమః. ఓం శ్రీం వైశారథ్యే నమః. ఓం శ్రీం మతిశ్రేష్టాయ నమః. ఓం శ్రీ వరిష్ఠాయ నమః. ఓం శ్రీం దేవ్యే నమః. ఓం సర్వదీపికాయ నమః. ఓం శ్రీం వైనాయక్యే నమః. ఓం శ్రీం వరారోహాయ నమః. ఓం శ్రీం వేణీ శ్రోణీ వీరాయ నమః. ఓం శ్రీం భైర్వలాయ నమః. ఓం శ్రీం జంబిన్యే నమః. ఓం శ్రీం దృంబిన్యే నమః. ఓం శ్రీం జంబకారిణ్యే నమః. ఓం శ్రీం గుణకారికాయ నమః. ఓం శ్రీం శరణ్యే నమః. ఓం శ్రీం చక్రికాయ నమః. ఓం శ్రీం అనంతాయ నమః. ఓం శ్రీం సర్వవిద్యాది చికిత్సికాయ నమః. ఓం దేవక్యే నమః. ఓం శ్రీం దేవక్యే నమః. ఓం శ్రీం దేవసంకాసాయ నమః. ఓం శ్రీం వానధీ నమః. ఓం శ్రీం కరుణాకరాయ నమః. ఓం శ్రీం శర్వణీ నమః. ఓం శ్రీం సర్వ సంపన్నాయ నమః. ఓం శ్రీం సర్వ పాప ప్రవంజన్యే నమః. ఓం శ్రీం ఏకమాత్రాయ నమః. ఓం శ్రీం త్రిమాత్రాయ నమః. ఓం శ్రీం త్రిమాత్రాయ నమః. ఓం శ్రీం వరాయ నమః. ఓం శ్రీం అర్ధమాత్రాపరాయే నమః. ఓం శ్రీం సూక్ష్మాయే నమః. ఓం శ్రీం ఓం సూక్ష్మార్థపరాయే నమః. ఓం శ్రీం అపరాయే నమః. ఓం శ్రీం ఏకవిధాయ నమః. ఓం శ్రీం విశేషాఖ్యాయ నమః. ఓం శ్రీం షష్ఠే నమః. ఓం శ్రీం దేవ్యే నమః. ఓం శ్రీం మనసిన్యే నమః. ఓం నైష్కర్మాయ నమః. ఓం నిష్కళాప్రియ నిష్కళాలోకాయ నమః. ఓం శ్రీం జ్ఞానకర్మాధికాయ నమః. ఓం శ్రీం గుణాయ నమః. ఓం శ్రీం సమ్మద్వా సందోహాయ నమః. ఓం శ్రీం వ్యోమాగానాయ నమః. ఓం శ్రీం అనిరూపితాయ నమః. ఓం శ్రీం గద్య పద్యాత్మికావాణ్యై నమః. ఓం శ్రీం శ్రీ నమః. ఓం సర్వాలంకార సంయుతాయ నమః. ఓం శ్రీం సాధు బంధ వదన్యాసాయ నమః. ఓం సర్వౌషధయసేన సర్వోషధయ నమః. ఓం గడికావళయ నమః. ఓం శ్రీం షట్కర్మిణ్యే నమః. ఓం శ్రీం కర్కశాకారాయ నమః. ఓం శ్రీం సర్వకర్మ వివర్జితాయ నమః. ఓం శ్రీం ఆదిత్యవర్ణాయ నమః. 48కి 108 108 యాడ్ చేస్తున్నారు. ఓం శ్రీ లక్ష్మీనారాయణాభ్యాం నమః. జయ శ్రీమన్నారాయణ. గజలక్ష్మీదేవ్యే నమః. ఓం శ్రీం హ్రీం క్లీం ఐం కమలే కమలాలే ప్రసీద ప్రసీద సకల సౌభాగ్యం దేహి దేహి. ఓం శ్రీం హ్రీం క్లీం ఐం జగత్ప్రసూత్యై. ఓం శ్రీ మహాలక్ష్మీ నమః. ఆ ధ్యానం చేసే వరకు ముక్కలో పోతుంది కుంకుమ. ఓం శ్రీ గజలక్ష్మీ నమః. జయ జయ దుర్గతి నాశిని కామిని సర్వఫలప్రద శాస్త్రమయే రథ గజ సురగ పదాది సమావృత పరిజన మండిత లోకనుతే హరిహర బ్రహ్మ సుపూజిత సేవిత తాప నివారణ పాదయుతే జయ జయ హే మధుసూదన కామిని గజలక్ష్మి రూపేణ పాలయ మా. జయ జయ హే మధుసూదన కామిని గజలక్ష్మి రూపేణ పాలయ మా. 448 నామం పూర్తయి 50 అనుకోండి, 2000 సగంలోకి వచ్చాం. ఓం శ్రీం శ్రీ నమః. ఉల్లాసమల్లవితపాలిత సప్తలోకి నిర్వాహకోరకితనేమ కటాక్షలీలాం శ్రీరంగహర్మ్యదళమంగళదీపరేఖాం శ్రీరంగరాజమహిషీం శ్రియమాశ్రయామః. గోవింద. ఓం శ్రీ లక్ష్మీనారాయణాభ్యాం నమః. ఓం శ్రీం శ్రీ నమః. ఓం శ్రీం అపర్ణాయే నమః. ఓం శ్రీం కామిన్యే నమః. ఓం శ్రీం వరరూపిణ్యే నమః. ఓం శ్రీం బ్రహ్మాణ్యే నమః. ఓం శ్రీం బ్రహ్మసంతానాయ నమః. ఓం శ్రీం వేదవాగీశ్వరే నమః. ఓం శ్రీం శివాయ నమః. ఓం శ్రీం పురాణ న్యాయ మీమాంసా ధర్మశాస్త్రానుసృతాయ నమః. ఓం శ్రీం సద్యో వేదవత్యే నమః. ఓం శ్రీం సర్వాయ నమః. ఓం శ్రీం హంసే నమః. ఓం శ్రీం విద్యాదేవతాయ నమః. ఓం శ్రీం విశ్వేశ్వర్యే నమః. ఓం శ్రీం జగద్ధాత్రే నమః. ఓం శ్రీం విశ్వనిర్మాణకారిణ్యే నమః. ఓం శ్రీం వైదిక్యే నమః. ఓం శ్రీం వేదరూపాయ నమః. ఓం శ్రీం కాళికాయే నమః. ఓం శ్రీం కాలరూపిణ్యే నమః. ఓం శ్రీం నారాయణ్యే నమః. ఓం శ్రీం మహాదేవ్యే నమః. ఓం శ్రీం సర్వతంత్ర ప్రవర్తిన్యే నమః. ఓం శ్రీం హిరణ్యవర్ణరూపాయ నమః. ఓం హిరణ్యపద సంభవాయ నమః. ఓం శ్రీం కైవల్య పదాయ నమః. ఓం శ్రీం పుణ్యాయ నమః. ఓం శ్రీం కైవల్య జ్ఞానలక్షితాయ నమః. ఓం శ్రీం బ్రహ్మ సంపత్తి రూపాయ నమః. ఓం శ్రీం బ్రహ్మ సంపత్తికారిణ్యే నమః. ఓం శ్రీం వారుణ్యే నమః. ఓం శ్రీం వారుణాధారాయ వారుణారాధ్యాయ నమః. ఓం శ్రీం సర్వకర్మ ప్రవర్తిన్యే నమః. ఓం శ్రీం ఏకాక్షర పరాయక్తాయ నమః. ఓం శ్రీం సర్వదారిద్ర్యత్వం భంజిన్యే నమః. ఓం శ్రీం పాశాంకుశ అన్వితాయ నమః. ఓం శ్రీం దేవ్యే నమః. ఓం శ్రీం వైనావ్యాఖ్యా క్షోత్రహృదే నమః. ఓం శ్రీం ఏకమూర్తే నమః. ఓం త్రయమూర్తే నమః. ఓం శ్రీం మధుకైటపమంజన్యే నమః. ఓం శ్రీం సాంఖ్యాయ నమః. ఓం శ్రీం సాంఖ్యవత్యే నమః. ఓం శ్రీం జ్వాలాయ నమః. ఓం శ్రీం జ్వలంత్యే నమః. ఓం శ్రీం కామరూపిణ్యే నమః. ఓం శ్రీం జాగ్రంత్యే నమః. ఓం శ్రీం సర్వసంపత్యే నమః. ఓం శ్రీం సుషుప్తాయ నమః. ఓం శ్రీం శ్రేష్ఠదాయిన్యే నమః. ఓం శ్రీం కపాలిన్యే నమః. ఓం శ్రీం మహాదంష్టాయ నమః. ఓం శ్రీం భృగుటీ కుటిలాననాయ నమః. ఓం శ్రీం సర్వవాసాయ నమః. ఓం శ్రీం సువాసాయ నమః. ఓం బ్రహ్మణ్యే నమః. ఓం బృహ్యత్యే నమః. ఓం అస్య ఓం శ్రీం అష్టే నమః. ఓం శ్రీం సర్వశక్వల్యే నమః. ఓం శ్రీం చందోగణ ప్రతిష్టాయ నమః. ఓం శ్రీం కల్మాషే నమః. ఓం శ్రీం కరుణాత్మికాయ నమః. ఓం శ్రీం చక్షుష్మత్యే నమః. ఓం శ్రీ మహాఘోషాయ నమః. ఓం శ్రీం ఖడ్గజన్మధరాయ నమః. ఓం శ్రీం ఆసనై నమః. ఓం శ్రీ శిల్ప వైచిత్ర విద్యోదాయ నమః. ఓం శ్రీ సర్వతోమంత్రవాసిన్యే నమః. ఓం శ్రీ అచింత్య లక్షణాకారాయ నమః. ఓం శ్రీం సూత్ర భాష్య నిబంధనాయ నమః. ఓం శ్రీం శ్రీ నమః. ఓం శ్రీ మహాలక్ష్మీ నమః. ఓం శ్రీం హ్రీం క్లీం ఐం కమలే కమలాలये ప్రసీద ప్రసీద సకల సౌభాగ్యం దేహి దేహి. ఓం శ్రీం హ్రీం క్లీం జగత్ప్రసూత్యై మహాలక్ష్మీ మహాలక్ష్మీ నమః. మైక్ రవి, రవి మైక్ నువ్వు ఇక్కడ కూర్చో, అక్కడ కూర్చో నువ్వు. ఉల్లాసవల్లభితమాలిత సప్తం. ఓం శ్రీం హ్రీం క్లీం ఐం కమలే కమలాలये ప్రసీద ప్రసీద ఇది స్తోత్రం. ఓం శ్రీ నమః సంతానలక్ష్మి. ఓం శ్రీ సంతానలక్ష్మీ నమః. ఐకగవాహిని మోహిని చక్రిణి రాగ వివర్ధిని జ్ఞానమయే గుణగణవారధి లోకహితైషిణి సర్వసమద్భుత జ్ఞాననుతే సకల సురాసుర దేవ మునీశ్వర మానవ వందిత పాదయుతే జయ జయ హే మధుసూదన గామిని సంతాన లక్ష్మి సదా పాలయ మా జయ సంతాన లక్ష్మి సదా పాలయ మా. ప్రసీద ప్రసీద సకల సౌభాగ్యం దేహి దేహి. ఓం శ్రీం హ్రీం క్లీం జగత్ప్రసూతి మహాలక్ష్మీ నమః. సప్తలోకే నిర్వాహకోరజనే మదరాక్షలీలా శ్రీరంగహరుదలమంగళదీపరేఖాం శ్రీరంగరాజమహిషీం శ్రియమాశ్రయామः. గోవింద బోలో మహాలక్ష్మీ మాతా కీ. ఓం శ్రీ లక్ష్మీనారాయణాభ్యాం నమః. ఓం శ్రీం శ్రీ నమః. ఓం శ్రీం సర్వవేదాంత సంపత్తే నమః. ఓం శ్రీం సర్వశాస్త్రార్థమాతృకాయ నమః. ఓం శ్రీం అకారాదిక్షకారాంత మాత్రా వర్ణకృతాస్కరాయ నమః. ఓం శ్రీం సర్వలక్ష్మీ నమః. ఓం శ్రీం సదానందాయ నమః. ఓం శ్రీం సార విద్యాయ నమః. ఓం శ్రీం సదాశివాయ నమః. ఓం శ్రీం సర్వజ్ఞాయ నమః. ఓం శ్రీం సర్వశక్త్యే నమః. ఓం శ్రీం శ్రీలలి రూపకాయ నమః. ఓం శ్రీ ఉచ్చుతాయ నమః. ఓం శ్రీం అణిమాది గుణోపేతాయ నమః. ఓం శ్రీం పరాకాష్ఠాయ నమః. ఓం శ్రీం పరాగతే నమః. ఓం శ్రీం హంసయుక్తమానస్థాయ నమః. ఓం శ్రీం హంసారూఢ శశిప్రభాయ నమః. ఓం శ్రీం భవాన్యే నమః. ఓం శ్రీం వాసనాశుద్ధే నమః. ఓం శ్రీం ఆకృతిస్థాయ నమః. ఓం శ్రీం అఖిలాయ నమః. ఓం శ్రీం తంత్రహేతవే నమః. ఓం శ్రీం విచిత్రాంగే నమః. ఓం శ్రీం వ్యోమగంగా వినోదిన్యే నమః. ఓం శ్రీం వర్షాయ నమః. ఓం శ్రీం వార్షికాయ నమః. ఓం శ్రీం దిగ్గజస్వరూపిణ్యే నమః. ఓం శ్రీం మహానద్యై నమః. ఓం శ్రీం శ్రీయై నమః. ఓం శ్రీం నదీ పుణ్యాయ నమః. ఓం శ్రీం అనగణ్య పుణ్య గణక్రియాయ నమః. ఓం శ్రీం సమాధిగతానాభ్యర్థాయ నమః. ఓం శ్రీం శ్రోతవ్యాయ నమః. ఓం శ్రీం స్వప్రియాయ నమః. ఓం శ్రీం ఘృణాయ నమః. ఓం శ్రీం నామాక్షరపరాపదాయ నమః. ఓం శ్రీం దేవ్యై నమః. ఓం శ్రీం ఉపసర్గనఖాంచితాయ నమః. ఓం శ్రీం నిపాతోరుదయాయ త్వయే నమః. ఓం శ్రీం గంగా మాతృకాయ నమః. ఓం శ్రీం మంత్రరూపిణ్యే నమః. ఓం శ్రీం ఆసీనాయ నమః. ఓం శ్రీం శయానాయ నమః. ఓం శ్రీం తిష్టంతే నమః. ఓం శ్రీం దానవాదేశాయ నమః. ఓం శ్రీం లక్షలక్షణ యోగాధ్యాయ నమః. ఓం శ్రీం తంత్రాద్రూప్యగణవనాకృతే నమః. ఓం శ్రీం సైకరూపాయ నమః. ఓం శ్రీం నైకరూపాయ నమః. ఓం శ్రీం సేంద్రూపిణ్యే నమః. ఓం సేంద్రూపాయ నమః. ఓం శ్రీం తదాశ్రుతయ నమః. ఓం శ్రీం సమాన తద్ధితాకారాయ నమః. ఓం శ్రీం విభక్తి వచనాత్మికాయ నమః. ఓం శ్రీం స్వాహాకారాయ నమః. ఓం శ్రీం సదాకారాయ నమః. ఓం శ్రీం ప్రత్యంతాంగ నందిన్యే నమః. ఓం శ్రీం గంభీరాయ నమః. ఓం శ్రీం గహనాయ నమః. ఓం శ్రీం గుహ్యాయ నమః. ఓం శ్రీం యోనిలింగార్థదాన్యే నమః. ఓం శ్రీం శేషవాసుకి సంసేవితాయ నమః సంసేవ్యాయ నమః. ఓం శ్రీం చబలాయ నమః. ఓం శ్రీం పరమన్యే నమః. ఓం శ్రీం కారుణ్యాకార సంపత్తే నమః. ఓం శ్రీం కీలకృతే నమః. ఓం శ్రీం మంత్రకీలికాయ నమః. ఓం శ్రీం శక్తిబీజాత్మికాయ నమః. ఓం శ్రీ సర్వమంత్రేష్టాయ నమః. ఓం శ్రీం అక్షయ కామనాయ నమః. ఓం శ్రీం అగ్నే నమః. ఓం శ్రీం దేవాయ నమః. ఓం శ్రీం ఆప్యాయ నమః. ఓం శ్రీం వాయువాయ నమః. ఓం శ్రీం వ్యోమకేతనాయ నమః. ఓం శ్రీం సత్యనాత్మికాయ నమః. ఓం శ్రీం సత్యజ్ఞానాత్మికాయ నమః. ఓం శ్రీం నందాయ నమః. ఓం శ్రీం బ్రాహ్మ్యే నమః. ఓం శ్రీం బ్రాహ్మణే నమః ఓం బ్రహ్మణే నమః ఓం శ్రీం సనాతన్యే నమః ఓం శ్రీం అవిద్యావాసనామాయై నమః ఓం శ్రీం ప్రకృతే నమః ఓం శ్రీం సర్వ మోహిన్యే నమః ఓం శ్రీం శక్తే నమః ఓం శ్రీం ధారణాశక్తే నమః ఓం శ్రీం చిచ్చక్తే నమః ఓం శ్రీం యోగిన్యే నమః ఓం శ్రీం వక్త్రారుణాయ నమః ఓం శ్రీం మహామాయాయ నమః ఓం శ్రీం మరీచయ నమః ఓం శ్రీం సురసుందరి నమః ఓం శ్రీం విరజే నమః విరాజే నమో స్వాహాయ నమః ఓం సదాయ నమః ఓం శుద్ధాయ నమః ఓం నిరూపాయ నిరూపాస్తయ నమః ఓం శ్రీం సుభక్తియాయ నమః ఓం నిరూపిత ద్వయ విద్యాయ నమః ఓం శ్రీం నిత్యస్వరూపిణ్యే నమః ఓం శ్రీం వైరాజ సంచారాయ నమః ఓం శ్రీం సర్వ ఓం జాలంధర్యే నమః పురుణాంజయే నమః భవాన్యే నమః ఓం శ్రీం త్రైకాజ్ఞానందర్యే నమః. ఓం శ్రీ లక్ష్మీనారాయణాభ్యో నమః ఓం శ్రీం హ్రీం క్లీం క్లీం శ్రీం హ్రీం క్లీం కమలే కమలాలయ ప్రసీద ప్రహేద సర్వభాగ్యం దేహి దేహి ఓం శ్రీం హ్రీం క్లీం జగత్ప్రసూత్యై మహాలక్ష్మీ నమః. జయ కమలాసని సద్గతిదాయిని జ్ఞాన వికాసిని గానమయే అనుదినమర్జిత కుంకుమదోసరభూషిత వాసిత భాగ్యనుతే కనకధరాస్తుతి వైభవ వందిత శంకర దేశిక మాన్యపదే జయ జయ హే మధుసూదన గామిని విజయలక్ష్మి సదపాలయ మా జయ విజయలక్ష్మి సదపాలయ మాం. ఓం శ్రీం హ్రీం క్లీం కమలే కమలాలయ ప్రసీద ప్రసీద సకల సౌభాగ్యం దేహి దేహి ఓం శ్రీం హ్రీం క్లీం జగత్ప్రసూత్యై మహాలక్ష్మీ నమః. ఉల్లాసపల్లవితపాదత సప్తయోగి నిర్వాహ గౌరగదనే మగదాక్షలీలా శ్రీరంగహర్ణకలమంగళదీపరేఖాం శ్రీరంగరాజమహిషి శ్రియమాశ్రయామః. ఎన్ని రావాలని 716 7 సార్లు అంటే ముందు ఒకసారి పెట్టినాం కాబట్టి 8 సార్లు అయింది. 8 నైవేద్యాలు. ఓం ఉల్లాసపల్లవితపాలిత సప్తలోకి నిర్వాహకోరగిరనే మగనాక్షలీలాం శ్రీరంగహన్యతలమంగళదీపరేఖాం శ్రీరంగరాజమహిషీం శ్రియమాశ్రయామః. బోల్ శ్రీ లక్ష్మీనారాయణ భగవాన్ కీ జై. హలో హలో. ఓం శ్రీ లక్ష్మీనారాయణాభ్యాం నమః. ఓం శ్రీం శ్రీ నమః. ఓం శ్రీం మృడాన్యే నమః. ఓం శ్రీం భవాన్యే నమః. ఓం శ్రీం భౌగన్యే నమః. ఓం శ్రీం త్రైకాలికాజ్ఞానదత్తమే నమః. ఓం శ్రీం త్రికాలజ్ఞానలయన్యే నమః. ఓం శ్రీం నాదాతీతాయ నమః. ఓం శ్రీం స్మృతే నమః. ఓం శ్రీం ప్రజ్ఞాయ నమః. ఓం శ్రీం ధాత్రే రూపాయ నమః. ఓం శ్రీం త్రిపుష్కరాయ నమః. ఓం శ్రీం పరాజితాయ నమః. ఓం శ్రీం వివిధాజ్ఞాయ నమః. ఓం శ్రీం విశేషితగుణాత్మికాయ నమః. ఓం శ్రీం హిరణ్యకేశిన్యే నమః. ఓం శ్రీం హేమ్నే నమః. ఓం శ్రీం బ్రహ్మసూత్ర విచక్షణాయ నమః. ఓం శ్రీం అసంఖ్యే పరార్థాంత సర్వవ్యంజన వైఖర్యే నమః. ఓం శ్రీం మధుజిహ్వాయ నమః. ఓం శ్రీం మధుమత్యే నమః. ఓం శ్రీం మధుమాసోదయాయ నమః. ఓం శ్రీం మధవే నమః. ఓం శ్రీం మాధవ్యే నమః. ఓం శ్రీం మహాభాగాయ నమః. ఓం శ్రీం శ్రీ నమః. ఓం శ్రీం మేఘగంభీర నిస్వరాయ నమః. ఓం శ్రీం మహావిష్ణు మహేశాయ జ్ఞానవ్యాధ విశేషాయ నమః. ఓం శ్రీం నాభువన్నిశిఖాకారాయ నమః. ఓం శ్రీం లలాట చంద్ర సన్నిభాయ నమః. ఓం శ్రీం భ్రూమధ్య భాస్కరాకారాయ నమః. ఓం శ్రీం హృది సర్వదాకాకులే నమః. ఓం శ్రీం వృత్తికాదిపర్యంత నక్షత్ర అర్చితోదయాయ నమః. ఓం శ్రీం గ్రహ విద్యాత్మికాయ నమః. ఓం శ్రీం జ్యోతిషే నమః. ఓం శ్రీం జ్యోతిర్విదే నమః. ఓం శ్రీం మదజీవికాయ నమః. ఓం శ్రీం బ్రహ్మాండ గర్భిణ్యే నమః. ఓం శ్రీం బాలాయ నమః. ఓం శ్రీం సత్తావరణ దేవతాయ నమః. ఓం శ్రీం వైరాజోత్తమ సామ్రాజ్యాయ నమః. ఓం శ్రీం కుమార పురుషోత్తమాయ నమః. ఓం శ్రీం బగళాయ నమః. ఓం శ్రీం బ్రహ్మరాంబాయ నమః. ఓం శ్రీం శివదూత్యే నమః. ఓం శివాత్మికాయ నమః. ఓం శ్రీం మేరువింధ్యాది సంస్థానాయ నమః. ఓం శ్రీం కాశ్మీరపురమాత్మికే నమః. ఓం శ్రీం యోగనిద్రాయ నమః. ఓం శ్రీం మహానిద్రాయ నమః. ఓం శ్రీం నిద్రాయ నమః. ఓం శ్రీం రాక్షసాశ్రితాయ నమః. ఓం శ్రీం సువర్ణాయ ఓం సువర్ణదాయ నమః. ఓం శ్రీం మహాగంగాయ నమః. ఓం శ్రీం పంచాఖ్యాయ నమః. ఓం శ్రీం పంచసమ్మతయ నమః. ఓం శ్రీం సుప్రదాతాయ నమః. ఓం శ్రీం సువీర్యాయ నమః. ఓం శ్రీం సుభూషాయ నమః. ఓం శ్రీం సుపదే నమః. ఓం శ్రీం శివాయ నమః. ఓం శ్రీ గృహాయ నమః. ఓం శ్రీం రక్తబీజాంతాయ నమః. ఓం శ్రీం హతక గంధర్వ జీవితాయ గంధర్వ జీవితాయ నమః. ఓం శ్రీం సముద్ర వ్యోమామధ్యస్థాయ నమః. ఓం శ్రీం బిందు సమాశ్రయాయ సోమబిందు సమాశ్రితాయ నమః. ఓం శ్రీం సౌభాగ్యగత జీవితాయ నమః. ఓం శ్రీం సారాసార వివేక సుఖే నమః. ఓం శ్రీం త్రివల్యాది సుపుష్టాంగాయ నమః. ఓం శ్రీం భారతీయ నమః. ఓం శ్రీం వరదాశ్రితాయ నమః. ఓం శ్రీం నాద బ్రహ్మమయ విద్యాయ నమః. ఓం శ్రీం శ్రీ నమః. ఓం శ్రీం జ్ఞాన బ్రహ్మమయీ పరాయ నమః. ఓం శ్రీం బ్రహ్మనాడీ నిరుక్తే నమః. ఓం శ్రీం బ్రహ్మ కైవల్య సాధనాయ. ఓం శ్రీం కాలకేయ మహోదార వీర్య విక్రమరూపిణ్యే నమః. ఓం శ్రీం పరమాగ్నిశిఖా వక్రాయ నమః. ఓం శ్రీ మహాకమలతర్పణాయ నమః. ఓం శ్రీ మహాభూతాయ నమః. ఓం శ్రీ మహాదర్పాయ నమః. ఓం శ్రీ మహాసారాయ నమః. ఓం శ్రీ మహాకృతాయ నమః. ఓం శ్రీ పంచభూత మహాగ్రాసాయ నమః. ఓం శ్రీ పంచభూతాదిదేవతాయ నమః. ఓం శ్రీ సర్వప్రమాణాయ నమః. ఓం శ్రీ సంపదే నమః. ఓం శ్రీ సర్వరోగ ప్రతిక్రియాయ నమః. ఓం శ్రీ బ్రహ్మాండాంతర్మాయ నమః. ఓం శ్రీ సర్వవక్షోభూషణాయ విష్ణువక్షోభూషణాయ నమః. ఓం శ్రీ శాంకర్యే నమః. ఓం శ్రీ విధిభక్త్రాస్తాయ నమః. ఓం ప్రభారాయ నమః. ఓం శ్రీ పరహేతవీకే నమః. ఓం శ్రీ హేమమాలాయ నమః. ఓం శ్రీ చితమాలాయ నమః. ఓం శ్రీ త్రికాదృశికాయ నమః. ఓం శ్రీ పంచలోచనాయ నమః. ఓం శ్రీ సర్వాగమనాచార మర్యాదాయ నమః. ఓం శ్రీ వ్యాధపండితే నమః. ఓం శ్రీ పుణ్యశ్లోక ప్రబంధాధ్యాయ నమః. ఓం శ్రీ ఓం పుణ్యశ్లోక ప్రబంధాధ్యాయ నమః. ఓం సర్వాంతర్యా ఓం శ్రీం సర్వాంతర్యామి రూపిణ్యే నమః. ఓం శ్రీం సామగాన సమారాధ్యాయ నమః. ఓం శ్రీం శ్రోతృకర్ణ రసాయనాయ నమః. ఓం శ్రీం జీవలోకైక జీవాతనే నమః. ఓం శ్రీం భద్రోదార విలోకనాయ నమః. ఓం శ్రీం తదిక్కోటివంచారోగాంతే నమః. ఓం శ్రీం తరుణ్యే నమః. ఓం శ్రీం హరిసుందరీ నమః. ఓం శ్రీం మేనకనేత్రే నమః. ఓం శ్రీం ఇంద్రాక్షే నమః. ఓం శ్రీం విశాలాక్షే నమః. ఓం శ్రీం సుమంగళాయై నమః. ఓం శ్రీం శ్రీ నమః. ఓం శ్రీ లక్ష్మీనారాయణాభ్యాం నమః. ఓం శ్రీం హ్రీం క్లీం ఐం కమలే కమలాలే ప్రసీద ప్రసీద సకల సౌభాగ్యం దేహి దేహి. ఓం శ్రీం హ్రీం క్లీం ఐం జగత్ప్రసూత్యై. ఓం శ్రీ మహాలక్ష్మీ నమః. ఓం శ్రీ నమః. ఓం శ్రీ నమః. ప్రణత సురేశ్వరి భారతి భార్గవి శోక నివాసిని రత్నమయే మనజిత మజ్జిత భూషిత కర్ణ విభూషిత శాంతి సమావృత హస్యముఖే నవనిధిదాయని కైకర్ణహారిణి కామిత ఫలప్రద హస్తయుతే జయ జయ హే మధుసూదన గామిని విద్యాలక్ష్మి సదపాలయ మా జయ విద్యాలక్ష్మి సదపాలయ మా. ఓం శ్రీం హ్రీం క్లీం కమలే కమలాలే ప్రసీద ప్రసీద సకల సౌభాగ్యం దేహి దేహి. ఓం శ్రీం హ్రీం క్లీం జగత్ప్రసూత్యై మహాలక్ష్మీ నమః. ఉల్లాసపల్లవిత సప్తలోకి నిర్వాహ గౌరవజనే మగడాక్షలీల శ్రీరంగారుణబలమంగళదీపరేఖ శ్రీరంగరాజ మహిషీ శ్రియమాశ్రయామః. గోవింద జయ మహాలక్ష్మీ మాతా కీ జయ విజయలక్ష్మీ మాతా కీ. ఓం శ్రీ లక్ష్మీనారాయణాభ్యాం నమః. ఓం శ్రీం శ్రీ నమః. ఓం శ్రీం సుమంగళాయ నమః. ఓం శ్రీం సర్వమంగళసంపన్నాయ నమః. ఓం శ్రీం సాక్షాత్ మంగళ దేవతాయ నమః. ఓం శ్రీం దేవి దీపికాయ నమః. ఓం శ్రీం దీప్తయ నమః. ఓం శ్రీం దిక్వా పాప ప్రకాశిన్యే నమః. ఓం శ్రీం శ్రీ నమః. ఓం శ్రీం అర్ధచంద్రోల్లసద్దంశ్రాయ నమః. ఓం శ్రీం యజ్ఞవాడ విలాసిన్యే నమః. ఓం శ్రీ మహాదుర్గాయ నమః. ఓం శ్రీ మహోత్సాహాయ నమః. ఓం శ్రీ మహాదేవ బలోదయాయ నమః. ఓం శ్రీ డాకినీభ్యాయ నమః. ఓం శ్రీ ఢాకినీభ్యాయ నమః. ఓం శ్రీ సాగినీభ్యాయ నమః. ఓం శ్రీ సమస్త ఋషే నమః. ఓం శ్రీ నిరంకుశాయ నమః. ఓం శ్రీ నాగవంద్యాయ నమః. ఓం శ్రీ క్షణాధారాదిదేవతాయ నమః. ఓం శ్రీ భువన జ్ఞాన వినిశ్రయాయ నమః. ఓం శ్రీ భువనాకారవర్ధిన్యే నమః. వల్లభ్యే నమః. ఓం శాశ్వత్యే నమః. ఓం శాశ్వతాకారాయ నమః. ఓం శ్రీ లోకానుగ్రహకారిణ్యే నమః. ఓం సారస్యే నమః. ఓం మానస్యే నమః. ఓం శ్రీ మంత్రే నమః. ఓం శ్రీ హంసలోకప్రదాయిన్యే నమః. ఓం శ్రీ చిన్ముద్రాలంకృతాకరాయ నమః. ఓం శ్రీ కోటి సూర్య సమప్రభాయ నమః. ఓం శ్రీ సుఖప్రాణ శిరోరేఖాయ నమః. ఓం శ్రీం సదదృష్టప్రదాయిన్యే నమః. ఓం శ్రీం సర్వసాంకర్య దోషజ్ఞే నమః. ఓం శ్రీం గృహోపద్రవనాశిన్యే నమః. ఓం శ్రీం క్షుద్రజంతుభయజ్ఞే నమః. ఓం శ్రీం విషరోగాదిబంధిన్యే నమః. ఓం శ్రీం సదాశాంతాయ నమః. ఓం శ్రీం సదాశుద్ధాయ నమః. ఓం శ్రీం గృహచిత్రానివారిణ్యే నమః. ఓం శ్రీం కలిదోషప్రశమన్యే నమః. ఓం శ్రీం కోలాహలప్రసిద్ధాయ నమః. ఓం శ్రీం గౌరీ నమః. ఓం శ్రీం లాక్షణ్యే నమః. ఓం శ్రీం ముఖ్యాయ నమః. ఓం శ్రీం జగన్నాథదేవనాయ నమః. ఓం శ్రీం మాయాయ నమః. ఓం శ్రీం అవిద్యాయ నమః. ఓం శ్రీం మూలభూతాయ నమః. ఓం శ్రీం వాసంత్యే నమః. ఓం శ్రీ విష్ణుచేతనాయ నమః. ఓం శ్రీం వాదిన్యే నమః. ఓం శ్రీం వసురూపాయ నమః. ఓం శ్రీం వసురత్న పరిచ్ఛదాయ నమః. ఓం శ్రీం శాంతశ్రీ నమః. ఓం శ్రీం చంద్రహృదయాయ నమః. ఓం శ్రీం మంత్రాయ నమః. ఓం శ్రీం స్వచ్ఛందవైర్యే నమః. ఓం శ్రీం వనమాలాయ నమః. ఓం శ్రీం వైజయంత్యే నమః. ఓం శ్రీం పంచవ్యాధిధాత్మికాయ పంచదివ్యాయుధాత్మికాయ నమః. ఓం శ్రీం పీతాంబరమయే నమః. ఓం శ్రీం పంచకోష్ఠమాయ నమః. ఓం శ్రీం హరికామిన్యే నమః. ఓం శ్రీం నిత్యాయ నమః. ఓం శ్రీం తథ్యాయ నమః. ఓం శ్రీం రమాయ నమః. ఓం శ్రీం రామ్యాయ నమః. ఓం శ్రీం రమణ్యే నమః. ఓం శ్రీం మృత్యుభంజన్యే నమః. ఓం శ్రీం జ్యేష్ఠాయ నమః. ఓం శ్రేష్ఠాయ నమః. ఓం కాష్ఠాయ నమః. ఓం శ్రీం ధనిష్టాంతాయ నమః. ఓం శ్రీం స్వరాంగే నమః. ఓం శ్రీం నిర్గుణప్రియాయ నమః. ఓం శ్రీం మైత్రేయాయ నమః. ఓం శ్రీం పితృవంద్యాయ నమః. ఓం శ్రీం ఓం శేషశేషకలాశాయ నమః. ఓం శ్రీం వారణాసి సులభ్యాయ నమః. వాసలభ్యే నమః. ఓం శ్రీం ఆర్యావర్త సంస్థానాయ నమః. ఆర్యావర్త జనసుఖాయ నమః. ఓం శ్రీం జగదుత్పత్తి సంస్థాన సంహారత్రయకారణాయ నమః. ఓం శ్రీం తుభ్యాయ నమః. ఓం అంబాయ నమః. ఓం శ్రీం విష్ణు సర్వస్వాయ నమః. ఓం శ్రీం మహేశ్వరీ నమః. ఓం శ్రీం సర్వలోకానాంజననీయ నమః. ఓం శ్రీం పుణ్యమూర్తయ నమః. ఓం శ్రీం సిద్ధలక్ష్మీ నమః. ఓం శ్రీం మహాకాళీ నమః. ఓం శ్రీం మహాలక్ష్మీ నమః. ఓం శ్రీం సద్యోదాతాయ పంచాగ్నిరూపాయ నమః. ఓం శ్రీం పంచకంధకాయ నమః. ఓం శ్రీం ఇంద్రలక్ష్మీ నమః. ఓం శ్రీం భవతి నమః. ఓం శ్రీం ఆది నమః. ఓం శ్రీం ఆద్యాయ నమః. ఓం శ్రీం ఆద్యాద్య నమః. ఓం శ్రీం సృష్ట్యాది కారణాకారవితతే నమః. ఓం శ్రీం దోషవర్ధనాయ నమః. ఓం శ్రీం గజలక్ష్మీ నమః. ఓం శ్రీం జగన్మాత్రే నమః. ఓం శ్రీం కృష్ణపత్న్యై నమః. ఓం శ్రీం నవకోటీహ శక్తి సమాభాస్య పదాంబుజాయ నమః. ఓం శ్రీం శ్రీ నమః. ఓం శ్రీం కనక కరసౌవర్ణ రత్నాఢ్య సర్వాభరణభూషితాయ నమః. ఓం శ్రీం అనంత నిత్య మహిషే నమః. ఓం శ్రీం ప్రపంచేశ్వరనాయకాయ నమః. ఓం శ్రీం అత్యుచ్యుత పదాంతస్థాయ నమః. ఓం శ్రీం పరమవ్యోమాయ నమః. ఓం శ్రీం నాకపృష్ఠగణాగతారాధ్యాయ నమః. ఓం శ్రీం విష్ణులోకవిలాసిన్యే నమః. ఓం శ్రీం వైకుంఠరాజమహేశ్వరే నమః. ఓం శ్రీం శ్రీరంగనగరవాసితాయ నమః. ఓం శ్రీం రంగనాయకే నమః. ఓం శ్రీం భూపుత్రే నమః. ఓం శ్రీం కృష్ణాయ నమః. శ్రీం భరతవల్లభాయ నమః. ఓం శ్రీం కోటి బ్రహ్మ సంసేవ్యాయ నమః. ఓం మనం ఒక బ్రహ్మదేవుడే అనుకుంటాం. లక్ష్మీదేవిని ఎంతమంది బ్రహ్మలు పూజించినట్టు తెలుసా? కోటి మంది బ్రహ్మలు. అంటే ఎన్ని యుగాలు లక్ష్మీదేవి ఆరాధించబడింది. కోటి బ్రహ్మల చేత పూజించబడిన తల్లి ఆమె. ఓం కోటి రుద్రాయ నమః. కోటి మంది శివుళ్ళు, కోటి మంది బ్రహ్మలు అమ్మవారిని పూజించింది. మనం వాళ్ళని పట్టుకొని వేలాడుతుంటాం. ఓం శ్రీం మాతులంగామయ బిభ్రే నమః. ఓం శ్రీం సర్వచరణే నమః. ఓం శ్రీం పద్మద్వయాయ నమః. ఓం శ్రీం పూర్ణకుంభ బిభ్రత్యే నమః. ఓం శ్రీం కీర్తిందదానాయ నమః. ఓం శ్రీం కిరణదదానాయ నమః. ఓం శ్రీం వరదాభయ దానాయ నమః. ఓం శ్రీం పాశ బిభ్రత్యే నమః. ఓం అంకుశం ఓం శ్రీ అంకుశం బిభ్రత్యే నమః. ఓం శ్రీ శంఖమహత్యే నమః. ఓం శ్రీ చక్రమహత్యే నమః. ఓం శ్రీ శూలమహత్యే నమః. ఓం శ్రీ కృపాణికామహత్యే నమః. ఓం శ్రీ ధనుర్బాణౌ బిభ్రత్యే నమః. ఓం శ్రీ అక్షమాలాం దదానాయ నమః. ఓం శ్రీ చిన్ముద్రాయ బిభ్రత్యే నమః. ఓం శ్రీ అష్టాదశ భుజాయ నమః. ఓం శ్రీం లక్ష్మీ నమః. ఓం శ్రీం మహేష్టాదశ పీఠికాయ నమః. ఓం శ్రీం భూమినీలా సంసేవితాయ నమః. ఓం శ్రీం స్వామి సిద్ధానువర్తిన్యే నమః. ఓం శ్రీం పద్మాయ నమః. ఓం శ్రీం పద్మాలయాయ నమః. ఓం శ్రీం పద్మిన్యే నమః. ఓం శ్రీం పూర్ణకుంభ సేవితాయ నమః. ఓం శ్రీం ఇందిరాయ నమః. ఓం శ్రీం ఇందిరాక్షే నమః. ఓం క్షీరసాగర కన్యకాయ నమః. ఓం శ్రీం భార్గవ్యే నమః. ఓం శ్రీం స్వతంత్రేచ్ఛాయ నమః. ఓం శ్రీం వశీకృత జగత్పతే నమః. ఓం శ్రీం మంగళానాం మంగళాయ నమః. ఓం శ్రీం దేవతానాం దేవతాయ నమః. ఓం శ్రీం ఉత్తమానాం ఉత్తమాయ నమః. ఓం శ్రీం శ్రేయసే నమః. ఓం శ్రీ పరమాత్రికాయ నమః. ఓం శ్రీం ధనధాన్య నమః. ఓం శ్రీం సర్వభౌమ సుఖోచ్ఛయాయ నమః. ఓం శ్రీం ఆందోళికా సాధన. సౌభాగ్యాయ నమః. ఓం శ్రీం మత్తేవాది మహోదయాయ నమః. ఓం శ్రీం పుత్రపౌత్రాభివృద్ధయ నమః. ఓం శ్రీం విద్యాభోగ బలాధికాయ నమః. ఓం శ్రీం ఆయురారోగ్య సంపత్తే నమః. ఓం శ్రీం అష్టైశ్వర్యాయ నమః. ఓం శ్రీం పరమేశ్వర విభూతయ నమః. ఓం శ్రీం సూక్ష్మ సూక్ష్మధరాగతే నమః. ఓం శ్రీం బ్రహ్మేంద్రాది పదశ్రీ నమః. ఓం శ్రీం అవ్యాధ మహాభాగ్యాయ నమః. ఓం శ్రీం అక్షోభ్య విక్రమాయ నమః. ఓం శ్రీం దేవేదానాం సమన్వయాయ నమః. ఓం శ్రీం వేదనా వివేదనోదయ నమః. ఓం శ్రీం నిశ్రేయస పదప్రాప్తి సాధనాయ నమః. ఓం శ్రీం నిశ్రేయస పదప్రాప్తి బలాయ నమః. ఓం శ్రీ మంత్రరాజలక్ష్మీ నమః. ఓం శ్రీ విద్యాయ నమః. ఓం శ్రీం క్షేమకారిణ్యే నమః. ఓం శ్రీం బీజ సంతుష్టాయ నమః. ఓం శ్రీం ఐం శ్రీం బీజబాలికాయ నమః. ఓం శ్రీం ప్రపత్తిమార్గసులభాయ నమః. ఓం శ్రీం విష్ణు ప్రథమకింకరీ నమః. ఓం శ్రీం క్లీంకారార్థ సవిత్రే నమః. ఓం శ్రీం సోమంగళ్యాది దేవతాయ నమః. ఓం శ్రీం శ్రీ షోడశాక్షరి విద్యాయ నమః. ఓం శ్రీం శ్రీ యంత్ర ప్రవాసిన్యే నమః. ఓం శ్రీం శ్రీ సర్వమంగళాప్రియ మంగళ మంగళ్య మాంగళ్యాయ నమః. ఓం శ్రీం శివాయ నమః. ఓం శ్రీం సర్వార్థ సాధికాయ నమః. ఓం శ్రీం శరణ్యాయ నమః. ఓం శ్రీం త్ర్యంబకాయ నమః. ఓం శ్రీం దేవ్యే నమః. ఓం శ్రీం నారాయణ్యే నమః. ఓం శ్రీ విజయలక్ష్మీదేవ్యే నమః. ఓం శ్రీ ధనలక్ష్మీదేవ్యే నమః. ఓం శ్రీం ధాన్యలక్ష్మీదేవ్యే నమః. ఓం శ్రీం గజలక్ష్మీదేవ్యే నమః. ఓం శ్రీం సౌభాగ్యలక్ష్మీదేవ్యే నమః. ఓం శ్రీం రాజ్యలక్ష్మీదేవ్యే నమః. ఓం శ్రీం సంతానలక్ష్మీదేవ్యే నమః. ఓం శ్రీం విద్యాలక్ష్మీదేవ్యే నమః. ఓం శ్రీం సర్వలక్ష్మీదేవ్యే నమః. శ్రీ మహాలక్ష్మీ మాత కీ. ఓం శ్రీ ఆద్యాది శ్రీ మహాలక్ష్మీ మాత కీ. శ్రీ లక్ష్మీనారాయణ భగవాన్ కీ. ఓం శ్రీం హ్రీం క్లీం కమలే కమలా ప్రసీద సకల సౌభాగ్యం దేహి దేహి. ఓం శ్రీం హ్రీం క్లీం జగత్ప్రసూతి మహాలక్ష్మీ నమః. ఓం శ్రీ మహాలక్ష్మీ నమః. ఓం శ్రీం శ్రీయై నమః. ధిమే ధిమే ధిం ధిమే ధిం ధిమే ధిం ధిమే ధిం దుర్వినాదస పూర్ణమయే గుమ గుమ గుం గుమ గుం గుమ గుం గుమ గుం శంకనివాదసువాద్యనతే వేద పురాణేతిహాస సుపూజిత వైదిక మార్గ ప్రదర్శయతే జయ జయ హే మధుసూదన కామిని ధనలక్ష్మీ సదపాలయమ జయ ధనలక్ష్మీ సదపాలయమ జయ ధనలక్ష్మీ సదపాలయమ. ధనలక్ష్మిని ఆయన లాగేసుకుంటే నేను ఊరుకుంటాను, నేను చదువుతాను. ఓం ధిమి ధిమి ధిం ధిమి ధిం ధిమి ధిం ధిమి ధుం ధిమినాద సుపూర్ణమయే ఘుమ ఘుమ ఘుం ఘుమ ఘుం ఘుమ ఘుం ఘుమ శంఖ నినాది శివాద్యనుతే వేద పురాణేతిహాస సుపూజిత వైదిక మార్గ ప్రదర్శయుతే జయ జయ హే మధుసూదన కామిని ధనలక్ష్మి రూపేణ పాలయ మాం. జయ జయ హే మధుసూదన కామిని ధనలక్ష్మి రూపేణ పాలయ మాం. ధనలక్ష్మి రూపేణ పాలయ మాం. ధనలక్ష్మి రూపేణ పాలయ మాం. శ్రీ మహాలక్ష్మి మాత కీ జై. అందరూ కూడా ఒకసారి బొమ్మ ముందు పెట్టుకొని అమ్మవారిని ప్రార్థించండి. ఓం ఓం శ్రీం హ్రీం క్లీం ఐం కమలే కమలాలయే ప్రసీద ప్రసీద సకల సౌభాగ్యం దేహి దేహి. ఓం శ్రీం హ్రీం క్లీం ఐం జగత్ప్రసూత్యై ఓం శ్రీ మహాలక్ష్మీ నమః. ఓం శ్రీం హ్రీం క్లీం ఐం కమలే కమలాలయే ప్రసీద ప్రసీద సకల సౌభాగ్యం దేహి దేహి. ఓం శ్రీం హ్రీం క్లీం ఐం జగత్ప్రసూత్యై ఓం శ్రీ మహాలక్ష్మీ నమః. बोलो अष्टलक्ष्मी माता की जय। बोलो महालक्ष्मी माता की जय। बोलो श्रीनिवास भगवान की जय। जय श्रीमन्नारायण। జై శ్రీ. అంత కుంకుమ కింద పోసిండ్రా. 1000 నామాలతో లక్ష్మీదేవిని ఇప్పుడు మనం పూజించుకున్నాం. కుంకుమార్చన. ఇంతమంది కూర్చున్నారు, ఒకరు చేస్తే ఒక సహస్రనామం. ఇక్కడ ఎంతమంది కూర్చున్నారో అన్ని సహస్రనామాలతో ఇప్పుడు అమ్మవారిని మనం పూజించుకున్నట్లు సుమారు ఒక 30 మంది ఉండి ఉంటారు. 20-30 మంది. 20,000 సార్లు 30,000 సార్లు మనం కుంకుమార్చన చేసిన ఫలితం మనకు వస్తుంది. సామూహికంగా చేసే పూజా ఫలితం ఇట్లా ఉంటుందన్నమాట. మీ నామాలు చదవడం నాకు కష్టం అవుతుందేమో అని అయ్యగారికి మైకిచ్చిండు ఈ అయ్యగారు. కానీ ఇలాంటి అవకాశం మళ్ళీ వస్తుందో రాదో, ఎప్పుడు వస్తుందో తెలియదు. అవకాశం ఉన్నప్పుడే, శక్తి ఉన్నప్పుడే మనం వినియోగించుకోవాలి. క్షమించండి. జై శ్రీమన్నారాయణ. జై శ్రీమన్నారాయణ. ఓం ఉల్లాస పల్లవిత పాలిత సప్తలోకే నిర్వాహమోరగితనేమ శ్రీరంగహర్యదల మంగళ దీపరేఖాం శ్రీరంగరాజమహిషీం శ్రియమాశ్రయామః. మహాదేవి విద్మహే విష్ణుపత్న్యై చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్. గోవిందా. సరిగ్గా ఒక గంట సమయం మాత్రమే పట్టింది. 10 నిమిషాలకు 9కి స్టార్ట్ చేసిన 10 నిమిషాలకు 10 10 10. 9కి స్టార్ట్ చేసిన 10 10 నిమిషాలు తక్కువ. సంగీత. మరొక పావు గంటలో. జై శ్రీమన్నారాయణ. రేపు కళ్యాణ మహోత్సవం ఉంటుంది శ్రీ భూనీలాసన వెంకటేశ్వర స్వామికి. ఇంకెవరైనా కళ్యాణంలో పాల్గొనాలి అనుకునే భక్తులు ఆ సంభావన చెల్లించండి. శ్రీనివాస కళ్యాణం ఇంట్లో మీరు చేసుకోవాలనుకుంటే ఏ అయ్యగారిని పిలిచినా 20,000 ఆయన తీసుకుంటాడు, 10,000 మీకు ఖర్చు, 30,000. ఇంట్లో మీరు శ్రీనివాస కళ్యాణం చేసుకుంటే సింపుల్గా. మరి అట్లాంటిది ఇక్కడ 1116తోటే మీరు శ్రీనివాస కళ్యాణం చేసేటువంటి అవకాశం కలుగుతుంది. నేను చెప్పొచ్చు చెప్పకూడదు కానీ ఎన్నిటికో మనం చేస్తాం కదా, దీనికి 1000 రూపాయలు అప్పు చేస్తే తప్పు లేదు, దేవుడి కోసం ఏం చేసినా. కానీ ఈ అవకాశాన్ని ఎవరు వదులుకోకూడదు. అందరూ లక్ష్మీ శ్రీనివాస కళ్యాణంలో పాల్గొనేటువంటి భాగ్యాన్ని పొందుదాం. జై శ్రీమన్నారాయణ. ఉదయం 10 గంటలకి కళ్యాణ మహోత్సవం ఉంటుంది. అంతకుముందు రోజు రాగానే ఉదయం హోమం ఉంటుంది కార్యక్రమం. రేపు ఉదయం శ్రీ విష్ణు సహస్రనామ హోమం, విష్ణు సహస్రనామాలతో హవనం జరుగుతుంది. దాని తర్వాత కళ్యాణం. జై శ్రీమన్నారాయణ. ఉదయం సరే కళ్యాణం ఎక్కువ ఉన్నాడు కాబట్టి సాయంత్రం విష్ణు సహస్రనామ హోమం, ఉదయం నిత్య మూలమంత్ర హోమం. మరి ఆయన పూజ చేసుకుంటే ఒక్కసారి సహస్రనామం అయ్యా సాయించండి. జై శ్రీమన్నారాయణ. సమయాభావం. నివేదన నివేదన. జై శ్రీమన్నారాయణ. అందరూ లేచి వరుస క్రమంలో నుంచుంటే తీర్థ ప్రసాద వితరణ. స్వామి మధ్యలో నడిచే విధంగా రోజు చెప్తూనే ఉన్నాము, కానీ మనము గుంపుగా ఉంటున్నాము. స్వామి మధ్యలో నడిచే విధంగా ఉంటే అందరికీ కూడా చేసింది చేయండి. వరుస క్రమంలో తీర్థం అన్ని కూడా ఇవ్వడం జరుగుతుంది. జవలో మహాలక్ష్మీ మాతాకి జై. 30,000 సార్ల సుమారుగా 30,000 సహస్రనామాలు. అందరు కూడా అటు సైడ్ ఆండాలమ్మవారి సైడ్ వెళ్ళండి. అందరు కూడా ఆండాలమ్మవారి సన్నిధి దగ్గర ఉండండి. భక్తులందరూ కూడా స్వామికి కుడివైపు స్వాములు మాత్రమే ఉంటారు. స్వామికి కుడివైపు స్వాములు మాత్రమే, స్వామికి ఎడం వైపు భక్తులందరూ కూడా. ఏంది కదా అమ్మ వీడియో ఆఫ్ చేసిన ఆఫ్ చేసి.